ލެއްވުމަށް ކުރަމޭ ދުޢާ ކައުސާހިބަށް ޞަލަވާތް ޝުކުރު، ޞަލަވާތް ސަލާމް ލެއްވުމަށް އާލުން އެކީ އަޞްޙާބުންނާ ހިމެނޭ ގޮތަށް. بسم الله، والصلاة والسلام على رسول الله. އަޅުގަނޑު ނަމަކީ އާލިމް އަލީ، ސީނިއާ ސާޖެންޓް އާލިމް އަލީ. މިއަދު އަޅުގަނޑު ޕްރެޒެންޓޭޝަން ފެށުމުގެ ކުރިއަށް ކުޑަ ތަޢާރަފެއް އަޅުގަނޑު އަރުވާނަން. ދިވެހި ފުލުހުންގެ ހިދުމަތުގަ މަސައްކަތް ކުރާތާ މިހާރު 14 އަހަރު ވެއްޖެ. އެކި ބަހާތަކުގަ މަސައްކަތް ކުރުމަށްފަހު މިހާރު އަޅުގަނޑު މަސައްކަތް ކުރަމުން މި ދަނީ ޕްރޮގްރާމް އޮފިސަރެއް ގޮތުގަ. އެގޮތުން ދިވެހި ފުލުހުންނަށާ އަޅުގަނޑުމެންނާ ގުޅުންހުރި އެކި ސްޓޭކްހޯލްޑަރސް އަށް ޕްރޮގްރާމްތައް ނަގައިދިނުމުގަ ހަރަކާތްތެރިވަމުން އަޅުގަނޑު ދަން. އެގޮތުން އެވެއާނެސް ސެޝަންތަކާ ގާނޫނީ ކުށްތަކާ ގާނޫނާ ގުޅޭ ގޮތުން ގާނޫނާ ހިލާފު އަމަލުތައް މުޖްތަމަޢުގެ އެކި ފަރާތްތަކުން ކުރަމުންދާ މި ގާނޫނީ ކުށްތައް ބަދަލުވަމުން އަންނަ މާހައުލާ ގުޅޭ ގޮތުން އަޅުގަނޑުމެން ޕްރެޒެންޓޭޝަން ހަދާ، ދިވެހި ފުލުހުންނަށް އެ ޕްރެޒެންޓޭޝަންތައް އެބަ ހުށަހަޅަން. އަޅުގަނޑުގެ އެޑިއުކޭޝަނަލް ކޮލިފިކޭޝަނަކީ ބެޗްލާ އޮފް ޝަރީއާ އެންޑް ލޯ. ދެން އަޅުގަނޑު ކުރިއަށްދިއުމުގެ ކުރިން އެންމެ ފުރަތަމަ ސުވާލެއް ކޮށްލާ. ދެން ތަންކޮޅެއް ގާނޫނީ މީހެއް އަޅުގަނޑަކީ. އަތްމައްޗަށް ނަގާ ސުވާލަށް ޖަވާބު ދެވޭނެ އިނގޭތޯ؟ ޖަމިއްޔާތައް އުފައްދާފަ މި ވަނީ ކޮން އެއްޗަކުން ބާރު ލިބިގެންކަން އެނގިލައްވާ ބޭފުޅަކު އެބަ ހުންނެވިތޯ؟ ޖަމިއްޔާތައް، ދިވެހިރާއްޖޭގެ ޖަމިއްޔާތައް އުފައްދާފަ ވަނީ. ޖަމިއްޔާތަކާ ބެހޭ ގާނޫނު ދެއްތޯ؟ އޯކޭ. ޖަމިއްޔާތަކާ ބެހޭ ގާނޫނު އުފައްދާފަ މި އަންނަނީ ކޯއްޗަކުން ބާރު ލިބިގެން؟ ގާނޫނު އަސާސީގެ ދެއްތޯ؟ އޯކޭ. އެމަ ކޮންމެސް ގޮތަކުން ބާރު ލިބިގެން އުފައްދާފަ ތިބި ޖަމިއްޔާތަކެއްގެ ބޭފުޅުން މިތާ މި ތިއްބެވީ. ދެން އަޅުގަނޑު ކޮށްލަން ބޭނުންވާ ސުވާލެއް. މިތާނގަ 10 އަހަރަށްވުރެ ގިނަ ދުވަހު ޖަމިއްޔާ ހިންގާފަ ތިބި ބޭފުޅުން އެބަ ތިއްބެވިތޯ؟ އެބަ ތިއްބެވި. 15 އަހަރަށްވުރެ ގިނަ ދުވަހު؟ އޯކޭ. ދެ ބޭފުޅުން ދެއްތޯ؟ ކިހާ ދުވަހެއްތޯ؟ ސުބްޙާނަﷲ، މާޝާﷲ. ވަރަށް ގިނަ ދުވަހު. ރަމީޒް؟ 19 އަހަރު. އެހެން ވަރަށް ގިނަ ދުވަސް. އެހެން އަޅުގަނޑުމެން މިތާ ތިބި ހުރިހާ ބޭފުޅުންގެ އުމުރަށްވުރެ ކަލެކްޓިވްކޮށް ބަލާއިރު، މާ ގިނަ ދުވަސް ވެފަ ތިބޭނެ ދެއްތޯ؟ ދެން އަޅުގަނޑު މިތަނަށް އައިސް ހުއްޓުނީމަ ހިތަށް އަރާފާނެ އަޅުގަނޑު މީ އަދި މާ ޒުވާން މީހެކޭ ދެއްތޯ؟ ދެން އެކަމަކު އަޅުގަނޑަށް ލިބިފަ ހުރި އިލްމެއްގެ އަލީގަ ކޮންމެސް ވަރަކަށް ކިހިނެއްކަން މިކަން ކުރިއަށް ގެންދާނީ ގާނޫނީ ގޮތުންނާ އަދި ދީނީ އިލްމީ ގޮތަކުން ޖަމިއްޔާ ކުރިއަށް ގެންދިއުމަށްޓަކާ މި ޒަމާނަށް ވައްޓަފާޅިއަށް ބަދަލުތަކެއް ގެނެސްގެން ކުރިއަށް ގެންދާނެ ގޮތް އަޅުގަނޑު ހުށަހަޅާ ދެވޭތޯ މަސައްކަތް ކުރާނެ. އިނގޭތޯ؟ އެގޮތުން މި ޕްރެޒެންޓޭޝަންގަ ހިމެނޭ ބައިތަކުގެ ތެރޭގަ އިސްލާމީ ތަރަހައިގެ ތެރޭގަ ޒަމާނީ ޖަމިއްޔާއެއް ހިންގާނެ ގޮތާ، ޒަމާނީ ބަދަލުތަކާ އެއްގޮތަށް ހޭނިގެން ޖަމިއްޔާ ހިންގަމުން ދާނީ ކޮންކަހަލަ ކަންތައްތަކެއްގެ މައްޗަށް ބިނާކޮށް ކަމާ. ދެން ވަރަށް މުހިއްމު ޕޮއިންޓެއް، ބަދަހި ގުޅުން. ބަދަހި ގުޅުމެއް އުފައްދާނީ ކިހިނެއްތޯ، ބަދަހި ގުޅުމެއް މެއިންޓެއިން ކުރާނީ ކިހިނެއްތޯ، ކޮންބަޔަކާތޯ މިކަން ކުރިއަށް ގެންދާނީ. ދެން އަޅުގަނޑުމެންގެ ވަރަށް ކާމިޔާބު ޕްރޮގްރާމެއް އެބަ ހިންގަން ދިވެހި ފުލުހުންގެ ޚިދުމަތާ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްއާ އަދި އޭގެ އިތުރުން އެކި ސްޓޭކްހޯލްޑަރސް ގުޅިގެން ހިންގާ ޕްރޮގްރާމެއް، ޕްރޮގްރާމަކީ އޯގާ ކޭމްޕްގެ ނަމުގަ ހިންގާ ޕްރޮގްރާމެއް. މިއާ ގުޅޭ ގޮތުން ކޮންމެސް ވަރެއްގެ ތަފްސީލަކަށް އަޅުގަނޑު ދާނަން. އެންމެ ފުރަތަމަ ބަލާލާނީ އިސްލާމީ ތަރަހައިގެ ތެރޭގަ ޒަމާނީ ޖަމިއްޔާއެއް. އެގޮތުން ބައެއް އަސާސީ ޕްރިންސިޕަލްތަކެއް އެބަހުރޭ. އިސްލާމީ ޖަމިއްޔާއެއްގަ، ޖަމިއްޔާއިން އަޅުގަނޑު މިދެންނެވި ފަދައިން ސަރުކާރެއް އެބައޮތް، ފުލުހުން އެބަތިބި، ރަށްރަށުގެ ވެރިން އެބަތިބި. އިތުރަށް ޖަމިއްޔާ ބޭނުންވަނީ ކީއްވެގެން ހެއްޔޭ؟ ކޮން ކަމަކާ ގުޅިގެން ހެއްޔޭ؟ އަޅުގަނޑުމެންނަށް ރީޗް ނުވާ ބައިވަރު ތަންތަން އެބަހުރި. ދިވެހި ފުލުހުންގެ ހިދުމަތުގެ ވެސް އަދި ކިރިޔާ ކަންނޭނގެ ހުރިހާ ރަށެއްގަ ޑެސްކެއްހާ ހިސާބު ވެސް އެހުރީ. ހިދުމަތް ބޭނުންވާ ފަރާތްތައް އެބަތިބި. އަދި އޭގެ އިތުރުން އެހީ ބޭނުންވާ ފަރާތްތައް އެބަތިބި. އަޅުގަނޑުމެންނަށް އެހީ ފޯރުކޮށްދޭން ޖެހޭ މީހުން އެބަތިބި. ޖަމިއްޔާތަކުގެ އެހީގަ އަޅުގަނޑުމެންނަށް ރީޗް ވެވިދާނެ. އަދި ދައުލަތާ ސަރުކާރަށް ވެސް އެހީތެރި ވެވިދާނެ، ފަސޭހަ ކޮށްދެވިދާނެ ބައިވަރު ކަންތައްތައް އެބަހުރި. އެންމެ ފުރަތަމަ ކަމަކަށް ބޭނުންޖެހިފައިވާ ފަރާތްތަކަށް އެހީތެރިވުމަކީ އިޖްތިމާޢީ އަދި އަޚްލާޤީ ވާޖިބެއް. ދީނީ ގޮތުން ވާޖިބެއްކަށް ވުމުގެ އިތުރުން، އަޅުގަނޑުމެން މުޖްތަމަޢުގައި އެބަ ތިބޭ އެހީ ބޭނުންވާ ފަރާތްތައް އެކި ގޮތްގޮތުން، ނަފްސާނީ ގޮތުން ވެސް، ޖިސްމާނީ ގޮތުން ވެސް. އަދި އެހީގެ އިތުރުން އިތުރު ބޭނުންތައް ވެސް އެބަ ހުރޭ ރަށްރަށުގަ. މި ހިދުމަތްކޮށްގެން ސަވާބު ހޯދުމަށް އޮތް މަގެއް އަޅުގަނޑުމެންނަށް. ދެން އަމާނާތްތެރިކަން. ފުރަތަމަ ކަމަކަށް މިއައީ އަޅުގަނޑުމެން ސަވާބު ހޯދުމަށް މަގެއް އެބަ. ދެން މިއައީ ޖަމިއްޔާ ހިންގުމަށްޓަކާ ދީނީ ގޮތުން ބަލާއިރުވެސް ކޮންމެ މީހެއްގެ ވެސް ހުންނަން ޖެހޭ ސިފައެއް މީކީ، މީހުންގެ އިތުރުން ޖަމިއްޔާއެއްގެ ވެސް ހުންނަން ޖެހޭ ސިފައެއް މީކީ އަމާނާތްތެރިކަން. ވަރަށް ގިނަ މުއައްސަސާތަކާ އަދި އެހީދޭ ފަރާތްތަކުން އަދި ވިޔަފާރިވެރިން ވެސް ރަށްރަށުގަ ތިއްބަވާ ބޭފުޅުންނަށް ވެސް އެކި ގޮތްގޮތުން އެހީތައް އެބަ ލިބޭ. އެކި ޕްރޮގްރާމްތައް ހިންގައިގެން އެހީތައް އެބަ ލިބޭ. ފައިސާ ވަސީލަތްތައް ހިކުމަތްތެރިކަމާ ޒިންމާދާރުކަމާއެކު ބޭނުންކުރަން އެބަޖެހޭ. ހިކުމަތްތެރިކަމޭ ބުނީމަ ކިހިނެއް ސިފަވަނީ؟ މިސާލަކަށް ވަކި ނީޑަކަށް އަޅުގަނޑުމެން މި ހޯދަނީ. އެ ހޯދާ ނީޑު ނޫން އެހެން ނީޑަކަށް އެ ފައިސާ ޚަރަދުކުރާ ކަމުގަ ވާނަމަ ބެލެވެންތޯ އެއީ ހިކުމަތްތެރިކަމާއެކު ނުވަތަ ޒިންމާދާރުކަމާއެކު އެކަން ކުރަނީ ކަމަށް؟ ނުބެލެވޭނެ ދެއްތޯ؟ އެހެންވީމަ އިސްލާމީ ގިއުގަނޑުން ހަގީގަތުގަ ވެއްޖިޔާ އެބަ ބޭރުވޭ، ޖަމިއްޔާގެ އެ މަގްސަދުތަކާ ވެސް އެބަ ޚިލާފްވެގެން ދޭ. ޒިންމާތަކާމެދު، މިފަދަ ޒިންމާތަކާމެދު ދުނިޔަވީ އަދި އުޚްރަވީ ގޮތުން ވެސް ސުވާލު ކުރެވޭނެ. ދުނިޔަވީ ގޮތުންނޭ ބުނީމަ ސުވާލު ކުރޭތަ މީހަކު؟ ސުވާލު ކުރެވޭ ގޮތެއް އޮވޭތަ؟ ވަރަށް ރަނގަޅު. އެއީ ޖަވާބުދާރީ ވާން ޖެހޭ ގޮތް. އަދި އޭގެ އިތުރު މީހުން ވެސް ބުނާނެ އާއްމު ރިޕޯޓްތައް އާއްމު ކުރަން ޖެހޭ ދެއްތޯ؟ ޚަރަދު ކުރާ ގޮތުގެ ރިޕޯޓްތާ ތަފްސީލާ ލިބޭ އެހީތައް ބޭނުން ކުރާ ގޮތަށް އެއީ ހަމަ ޖަވާބުދާރީވުން. އަދި އޭގެ އިތުރުން އުޚްރަވީ ގޮތުން ވެސް ޖެހޭތާ އަހަރުމެން ޖަވާބުދާރީވާން އަޅުގަނޑުމެންނަށް ހަވާލު ކުރެވޭ ކޮންމެ ޒިންމާއެއް. އަޅުގަނޑުމެން އަމިއްލައަށް ވޮލަންޓިއާ ކޮށްގެން ހަދާފަ އޮންނަ ޖަމިއްޔާއަކީ. އެހެން ނަމަވެސް އަޅުގަނޑުމެންގެ ވެސް އެބަ ހުރޭ ޒިންމާތަކެއް. އެހެންނު؟ ދެން ދެފުށް ފެންނަ ނަޒާހަތްތެރި ޖަމިއްޔާއަކަށް ޖަމިއްޔާ އެބަ ޖެހޭ ވާން އިސްލާމީ ތަރަހައިގެ ތެރޭގަ މި ޖަމިއްޔާއެއް ހިންގާ ކަމުގަ ވެއްޖިއްޔާ. އެގޮތުން މުއާމަލާތް ކުރުމުގަ ތެދުވެރިވާން އެބަ ޖެހޭ. މާލީ މައުލޫމާތު ދެންމެގަ އަޅުގަނޑު މި ބުނި ކަންތައް ތިކޮޅުން ފާހަގަކޮށްފި. މާލީ މައުލޫމާތު އާއްމުކޮށް ހާމަކުރަން އެބަ ޖެހޭ. އެއީ ކީއްކުރަން؟ އެހީދޭ ފަރާތްތަކުގެ އިތުބާރު ދެމެހެއްޓުމަށްޓަކާ. ވަރަށް ފަހުން ފަލަސްތީނަށް އަޅުގަނޑުމެން ވަރަށް ބައިވަރު އެހީތަކެއް ވެގެން، ޖަމިއްޔާތަކާ ގުޅިގެން، ޖަމިއްޔާތަކުގެ ޒަރީއާއިން ވެސް އަޅުގަނޑުމެން އެހީތެރިކަން އެބަ ފޯރުކޮށްދެން. ދިވެހި އާއްމު ރައްޔިތުން އެތައް ޚަރަދުތަކެއް އެބަ ކުރޭ ހަގީގަތުގަ ބުނަންޏާ. މިކަމާ ބެހޭ ގޮތުން ސޯޝަލް މީޑިއާގަ ފެނޭ ބައެއް ފަރާތްތަކާ ސުވާލު އުފައްދާ، އެ ފަރާތްތަކާ ދޭތެރޭގަ ނަފްރަތު އުފެއްދުމަށްޓަކާ މަސައްކަތް ކުރާތަން ވެސް އެބަ ފެނޭ، އެ ފަރާތްތަކުން އެއަށް ޖަވާބުދާރީވުމަށްޓަކާ މަސައްކަތް ކުރާތަން ވެސް އެބަ ފެނޭ. އެހެން އާއްމު ގޮތެއްގަ މި ހާމަކުރަންޖެހޭ ގޮތްތަކަށް ހާމަ ކުރެވެމުން ދާކަމުގަ ވެއްޖިއްޔާ އެ ސުވާލު އުފައްދާނެތަ؟ ނުއުފެދޭނެ ދެއްތޯ؟ އަޅުގަނޑު މި ބުނަނީކީ އެއްވެސް ހާލެއްގަ މި ގޯސް ގޮތެއްގައި ފައިސާ ބޭނުން ކުރަނީކޭ ނޫން. އެކަމު މި ބުނާ ގޮތަށް ހާމަކަން ބޮޑު ގޮތެއްގަ އެކަން ކުރެވެމުން ދާނަމަ، އާއްމުންގެ އިތުބާރު ދެމި އޮންނާނެ. އެހެން ނޫންތޯ؟ ދެން ޒަމާނީ ޖަމިއްޔާއެކޭ ބުނީމަ ކޯއްޗެއް ސިފަވަނީ؟ މިހާރު މިތާނގަ އެބަ ތިއްބެވިތޯ 25 އަހަރުން ދަށުގެ ބޭފުޅުން؟ ކޮބާތޯ 25 އަހަރުން ދަށުގެ ބޭފުޅުންނަކީ؟ އެކެއް، ދޭއް، ތިނެއް، ހަތަރެއް، ފަހެއް. ފަހެއް ދެއްތޯ؟ މި ގާތްގަނޑަކަށް ބުނަންޏާ މި ތަނަށް ބަލާލާފަ އަޅުގަނޑަށް ހީވަނީ އެއީ ކިތައް ޕަސެންޓުހެން ހީވަނީ؟ ގާތްގަނޑަކަށް ބުނަންޏާ 15 ވަރަކަށް ޕަސެންޓް ދެއްތޯ؟ 15 ވެސް ނުވާނެ. ޖުމްލަ ކީއްތަކެއް ތިބި؟ 90. އެހެން އަސްލު ވަރަށް މަދު. ޒަމާނީ ޖަމިއްޔާ ހިންގުމަށްޓަކާ ޒަމާނީ ސިކުނޑިތައް ބޭނުންވޭ، ޒަމާނީ އަތްތައް ބޭނުންވޭ، ޒަމާނީ ހަށިގަނޑުތައް ބޭނުންވޭ. ދެއްތޯ؟ އެކަމަކު މިތާ މި ތިއްބެވި ބޭފުޅުންގެ ދަށުން މަސައްކަތް ކުރައްވާނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަނީ ޒަމާނީ ކުދިން. ދެއްތޯ؟ ތިއްބަވާނެ. ޓާސްކު ކުރައްވާއިރުވެސް ތިއްބަވާނެ، އައިޑިއާތައް ނަންގަވާއިރުވެސް ތިއްބަވާނެ. މި ބޭފުޅުންގެ އައިޑިއާތައް ވަރަށް މުހިއްމު. ޓީވީން އަޅުގަނޑުމެންނަށް ފެނިގެންދާ ބައެއް ޕްރޮގްރާމްތަކުގަސް އަޅުގަނޑުމެންނަށް އެބަ ފެނިގެންދޭ ޒުވާން ކުދިން އަރާ ސުވާލު ކުރާތަން. ބައެއް ޓީވީތަކުން، ދީނީ ޗެނަލްތަކުން ވެސް އެބަ ޒުވާން ކުދިންނާ އެބަ ސުވާލު ކުރޭ، ޒުވާން ކުދިންނަށް ފުރުސަތު ދޭ އެބަ. އަދި އޭގެ އިތުރުން މިހާރު ޚަތީބުން ތަމްރީނު ކުރުމުގެ ޕްރޮގްރާމް ދޭ ޒުވާން ކުދިން އެބަ އާދޭ ދެއްތޯ؟ ޒުވާން ކުދިން ބޭނުންކޮށްގެން ރީޗް ވެވިދާނެ. ކޮންބަޔަކަށް އިނގެނީ އިންސްޓަގްރާމްގަ އިންނާނެ ހޭންޑަލްއެއް، އަބްދުލް ޤަހަރީ ކިޔާ މީހަކު އިންނާނެ ސްޓޯރީ ޓެލާއެއް. އެއްވެސް ބޭފުޅަކަށް އެނގިލައްވާތޯ؟ ނޭނގެ. ބަލާލައްޗޭ އިނގޭތޯ؟ އަބްދުލް ޤަހަރީ އިނގޭ. ދެން ހުރިހާ ބޭފުޅުންނަށް ކަމުނުގޮސް ވެސް ދާނެ އެ ގެންނަ ގޮތް. އެކަމަކު ޒުވާން ކުދިންނަށް އަޅުގަނޑުގެ ހުންނާނެ 8 އަހަރުގެ ދަރިއެއް. އަޅުގަނޑު އެ ވީޑިއޯތައް ބަލާތަން ފެނިގެން އައިސް ދެން ވަރަށް އިންޓްރެސްޓް ވެއްޖެ. ދޭތެރެއަކުން އަނެއް ދުވަހު ބުނެފި ބޭނުމޭ އަބްދުލް ޤަހަރީގެ ވީޑިއޯތައް ބަލާލަން. އެއީ ގެނެސްދީފަ ހުންނަ ގޮތުން ހަގީގަތުގަ ބުނަންޏާ. އެހެމަ އެކަހަލަ ކަންތައްތަކަށް ޒަމާނީ ކަންތައްތަކަށް ފެއްތުމަށްޓަކާ އެބަ ބޭނުންވޭ ބައެއް މި އުސޫލުތަކެއް ހިފަހައްޓަން. ޒަމާނީކޮށް ހިންގާއިރު ވެސް ހަމަ އެބަ ބޭނުންވޭ މިހިރަ އަސާސީ ކަންތައްތަކަށް ބިނާކޮށް އެކަން ކުރިއަށް ގެންދިޔުން. އެގޮތުން ހިންގުމުގަ ހަމަހަމަކަން ގެންގުޅެން އެބަ ޖެހޭ. މި ބުނަނީ އަންހެން ބޭފުޅުންނާ ފިރިހެން ބޭފުޅުންނާ އެބޭފުޅުންގެ ނީޑާ އެއްވަރަށް. އިކުއިޓީގެ ވާހަކައަކީ ކޮބާކަން އިނގޭތަ؟ އިކުއިޓީއޭ ބުނީމަ އަޅުގަނޑު ހިތަށް އަންނަނީ ދަނޑެއްގެ ފާރުގެ ފުރަގަހުގަ ތިން މީހަކު ތިބޭ ފޮޓޯއެއް މެޗު ބަލަން. ތިން މީހުންނަށް ވެސް އިންނަނީ އެއްވަރަކަށް އެ ލިބެންޖެހޭ، މިސާލަކަށް ބުނަންޏާ ގޮނޑިއެއް ދީފަ އިންނަނީ. އެއީ ދެން އިލީގަލް ކަމެއް އަސްލު ހަގީގަތުގަ ބުނަންޏާ ދަނޑުން ޓިކެޓް ނުނަގާ މެޗު ބެލުމަކީ ދޯ. އެކަމަކު މި ވާގޮތަކީ އިސްކޮޅުން އެކި މީހުން ތަފާތު. އެކި މީހުންނަށް ލިބެންޖެހެނީ އެކި ވަރުގެ ގޮނޑި. އެކަކަށް ގޮނޑިއެއް ނުދިނަސް މެޗު ބެލޭ އެބަ. އެހެމަ އެއީ އަސްލު އިކުއިޓީއަކީ އެމީހަކަށް ބޭނުންވާ ނީޑަކާ އެއްވަރަށް ކޭޓާ ކޮށްދިނުން. ކުޑަކުދިންނަށް އެބަ ބޭނުންވޭ. އަދި އޭގެ އިތުރުން އެ މުޖްތަމަޢުގެ ތިބޭ އެބަ ތިބޭ އެހީއަށް ބޭނުންވާ ފަރާތްތައް، އެހީއަށް ބޭނުން ނުވާ ފަރާތްތައް ވެސް އެބަ ތިބޭ. އެކި ގޮތްގޮތުން އެހީ ބޭނުންވާ ފަރާތްތައް ވެސް އެބަ ތިބޭ. އަޅުގަނޑު މިސާލެއް ޖަހާލާނަން. މިސާލަކަށް ބުނަންޏާ ރަށެއްގަ އެބަ އުޅޭ ވަރަށް މޮޅަށް ފުޓުބޯޅަ ކުއްޖެއް. އެ ކުއްޖާއަށް އެބަ ބޭނުންވޭ އެ ކުއްޖާ ކުރިއަށްދާނެ މަގެއް. އެ ކުއްޖާ އެހީތެރިކަން ފޯރުކޮށްދޭނެ އާއިލާއެއް ނެތް. ޖަމިއްޔާއަކުން އެކަމަށް އެހީތެރިކަން ދެވިދާނެ ކަމަށް ގަބޫލު ކުރައްވަންތޯ؟ ދެވިދާނެ ދެއްތޯ؟ އެހެމަ އެކަހަލަ ނީޑްތައް އަސްލު ހިންގުމުގަ ހަމަހަމަކަމާއެކީ ކުރިއަށް ގެންދިޔުމަށްޓަކާ މި އިކުއިޓީގެ ޕޮލިސީ އަޅުގަނޑުމެންނަށް ބޭނުން ކުރެވިދާނެ. ދެން އެހީގެ އުއްމީދުގަ ތިބޭ ފަރާތްތަކަށް ތަފާތު ކުރުމެއް ނެތި އެހީތެރިކަން ފޯރުކޮށްދިނުން ވެސް މި އަންނަނީ އިކުއިޓީގެ ތެރެއިން. އެންމެ މަތީ ދަރަޖާގެ ހިދުމަތް ޒަމާނާ އެއްގޮތަށް ބަދަލުކޮށްގެން އަޅުގަނޑުމެން ގެންނަން އެބަޖެހޭ. މާހިރުން، ކަންކަމުގެ މާހިރުން އެބަ ތިބޭ. މާހިރުންނަކީ ކޮބާކަން އެނގިލައްވާތޯ؟ މާހިރުންނަކީ އެކަމެއްގެ އެކްސްޕާޓުން. އެކްސްޕާޓް އޮޕިނިއަން ހޯދުމަކީ ވެސް އެއީ ޖަމިއްޔާ ހިންގުމަށްޓަކާ ވަރަށް މުހިއްމު ކަމެއް. ފަންނީ މުވައްޒަފުން ބޭނުންކުރުން، މުވައްޒަފުން ތަމްރީނު ކުރުން. ތަމްރީނު ކުރުމަށްޓަކާ ލިބޭ ފުރުސަތުގެ ބޭނުން ހިފުމާ އަދި އެ ފުރުސަތު ހޯދުމަށް ހޯދާ ދިނުމަށް މަސައްކަތް ވެސް ކުރެވިދާނެ. އަދި ހިންގުމަށްޓަކާ ޒަމާނީ އެކި ނިޒާމްތައް އެބަހުރޭ، ސިސްޓަމްތައް އެބަހުރޭ، މެނޭޖްމަންޓް ސިސްޓަމްތައް އެބަހުރޭ. މާފު ކުރައްވާ. މީހުންގެ މި ދިރާސާތައް ހަދާފަ އެބަހުރޭ އާންމުކޮށްފަ، މި ސިސްޓަމަކީ މި ވަރަށް ރަނގަޅު ސިސްޓަމެކޭ ޖަމިއްޔާ ހިންގުމަށްޓަކާ. މިކަހަލަ ސިސްޓަމްތަކަށް، އާ ސިސްޓަމްތަކަށް، އާ ދިރާސާތަކަށް އެބަ ޖެހޭ ފުރުސަތު ހުޅުވެން. އަދި މުހިއްމު ނިންމުންތަކުގަ މަޝްވަރާގެ އުސޫލުން ނިންމާއިރު، އެބަ ބައިވެރިކުރަން ޖެހޭ ރަށުގެ ރައްޔިތުންނާ، އެހީތެރިކަން ދޭ ފަރާތްތަކާ، މުޖްތަމަޢުގެ ވަކިވަކި އަފްރާދުން. މި އަފްރާދުން ބައިވެރިކުރީމަ، ނިންމުންތައް ނިންމުމުގަ ބައިވެރިކުރީމަ، އަމިއްލަވަންތަ އިޙްސާސެއް އެބަ އުފެދޭ. އަދި އެއާއެކު ގުޅިގެން މަސައްކަތްކުރުމުގެ ރޫހު އާލާވެގެންދޭ. ދެން މިއޮތީ އިސްތިރާތީޖީ ރޭވުންތެރިކަން. މޮނިޓަރިން އަދި އިވެލުއޭޝަންގެ އެކަށޭނެ ނިޒާމުތަކެއް އެބަ ގެންގުޅެން ޖެހޭ. އަޅުގަނޑުމެން މިކުރާ މަސައްކަތުގެ ރިޒަލްޓަކީ ކޮބާތޯ އިނގޭނީ އޭރަށް. ފަހުގެ މި ސިސްޓަމްތަކަށް އަހުލުވެރި ވުމާ އަދި އެ ހިންގާ ކެމްޕޭންތަކާ، މި ކެމްޕޭންތަކުގެ ނަތީޖާޔާ މިކަންތައްތައް ކުރުމަށްޓަކާ އަޅުގަނޑުމެން އިވެލުއޭޓް ނުކޮށް މިކަން ވާކަށްނެއް. ހަމަ ގޮއްސަ ކަމެއް ހިންގާލާފަ ދިޔަޔަކަސް މިހާރަކު އަސްލު އޭގެ ރިޒަލްޓެއް ނުފެންނަ ކަމުގަ ވެއްޖިއްޔާ، ރިޒަލްޓަކީ ކޮބާކަން ނޭނގޭ ކަމުގަ ވެއްޖިއްޔާ، އެކަމުގެ ސެޓިސްފެކްޝަން ނުވަތަ އެކަމުގެ ހިތްހަމަޖެހުމެއް ނުލިބޭ. އެއީ ހަގީގަތަކީ. ދެން އަޅުގަނޑު ޒަމާނީ ވާހަކަ ދައްކާއިރު މި ބަދަލު ގެނައުމުގެ ފައްސި ވިސްނުން އެބަ ހުންނަން ޖެހޭ. ދެންމެގަ އަޅުގަނޑު އަތް ނަގާލިއިރު ފަސް ކުދިން މި ތިބީ ގާތްގަނޑަކަށް ބުނަންޏާ 25 އަހަރުން ދަށުގެ. މި ކުދިންގެ ވިސްނުމަކީ ވަރަށް މުހިއްމު އެއްޗެއް. ހިންގަން އަދި ލީޑަޝިޕްގަ މި ދުވަސްވީ ތަޖުރިބާ ހުރި ބޭފުޅުން ތިއްބެވި ކަމުގަ ވީ ނަމަވެސް، ޒުވާން ކުދިންގެ ބައިވެރިވުން އެބަ މިކަމުގަ އޮންނަން ޖެހޭ. މި ކުދިން ދޭ އައިޑިއާތަކަށް އެޑަޕްޓްވާން، ބަދަލު ގެންނަން ވިސްނުން އެބަ ހުންނަން ޖެހޭ. ފައްސި ވިސްނުމެއް ހުންނަން އެބަ ޖެހޭ. މި ކުދިން ދީފާނެ ރަނގަޅު އައިޑިއާ. އެހެންނު؟ ދީފާނެ. ހަމަ ކުޑަކުއްޖަކު ވެސް ދީފާނެ ރަނގަޅު އައިޑިއާ. ދެން ބަދަލުވަމުންދާ މާހައުލާ އެއްގޮތަށް ޕްރޮގްރާމްތައް ބައްޓަން ކުރުން. އެގްޒާމްޕަލްއެއް ޖަހާލަފާނަން. ކުންނާރެއްގެ ފައިން ޖަހަން އުޅޭ ވީޑިއޯއެއް ދެކުނިންތަ؟ އެއްވެސް ބޭފުޅަކު ކުންނާރެއްގެ ފައިން ޖަހަން އުޅޭ ވީޑިއޯއެއް ކޮންމެ ބޭފުޅުންނަކަށް ނުފެންނަނީ؟ ނުފެނޭ. އޯކޭ. މިހާރު ވަރަށް ވައިރަލް ވެގެން ދިޔަ ވީޑިއޯއަކީ ޓެކްނިކެއް ހަގީގަތުގަ ބުނަންޏާ އެއީ. އެ ޓެކްނިކްތައް ބޭނުންކޮށްގެން ޒުވާން އޯޑިއެންސަށް ރީޗްވުމަށްޓަކާ މަސައްކަތް ކުރާކަން އެބަ ފާހަގަ ކުރެވޭ. ޒުވާން އޯޑިއެންސް މީގެ ތެރެއަށް ވެއްދުމަށްޓަކާ މަސައްކަތްތަކެއް އެބަ ކުރެވޭ. ޒުވާން ކުދިންނަށް މިހާރު ހަގީގަތުގަ ބުނަންޏާ އަޅުގަނޑުމެން ގޮއްސަ ހުއްޓި ހުރެ ލެކްޗާއެއް ދިނީމަކާ ކަމަކު ނުދޭ. މިގޮތަށް މިހެން ޕްރެޒެންޓޭޝަނެއް އަޅުވަން ކިޔާދިނަސް ކަމަކު ނުދޭ. އެކުދިންނަށް ބޭނުންވަނީ ކޯއްޗެއް؟ ރީލްސް، ވީޑިއޯސް. އެކަން އަޅުގަނޑުމެން އެބަ ޖެހޭ ގަބޫލު ކުރަން. އެއީ ހަގީގަތަކީ. ޒުވާން ކުދިންނަށް، ގިނަ ކުދިންނަށް ރީޗް ވެވޭނީ މިގޮތަށްކަން. މިކަހަލަ ގޮތަކަށް ބައްޓަން ކޮށްގެންކަން އަޅުގަނޑުމެންގެ އަމަލުތައް، އަޅުގަނޑުމެން ބޭނުންކުރާ ޓެކްނިކްތައް ބަދަލު ކޮށްގެންކަން އަޅުގަނޑުމެންނަށް ވިސްނެން އެބަ ޖެހޭ. އޭގެ ވާހަކަ މިއޮތީ. އަސަރު ކުރަނިވި މުއާމަލާތްތަކެއް އަޅުގަނޑުމެން ކުރަން ޖެހެނީ. އެ މުއާމަލާތްތަކުގެ ތެރޭގަ އެބަ ހިމެނޭ، މިސާލަކަށް ބުނަންޏާ، އެ ހޭލުންތެރިކުރުމުގެ ކެމްޕޭންތަކަށާ އެހީ ހޯދުމަށްވެސް، އަދި އޭގެ އިތުރުން މައުލޫމާތާ އިލްމު ފެތުރުމަށްވެސް މި އުކުޅުތައް ބޭނުންކުރަން ޖެހޭ އަދި ޒަމާނީ މަންސަތަކުގަ. މިސާލަކަށް ބުނަންޏާ، އެންމެ ކުރީގަ އަޅުގަނޑު ބޭނުން ކުރަމުން އައީ ހަމަ ޖަމިއްޔާގެ މިސާލަކަށް ނޯޓިސް ބޯޑެއް. ނޯޓިސް ބޯޑުގަ ހުރިހާ ނޯޓިސްތަކެއް އަންނާނެ. އޭގެ ފަހުގަ ސައިޓެއް ހަދާފަ. މިހާރު އަޅުގަނޑުމެން ބޭނުންކުރަން އެބަ ޖެހޭ ހަގީގަތުގަ ބުނަންޏާ އިންސްޓަގްރާމް، ފޭސްބުކް، އެކްސް، މިގޮސް ހުރިހާ މަންސަތަކެއްގަ އަޅުގަނޑުމެންގެ ޖަމިއްޔާގަ މި ކުރާ މަސައްކަތްތައް އެބަ އިނގެން ޖެހޭ. އަޅުގަނޑުމެން މި ހިންގާ ކެމްޕޭންތައް އަޅުގަނޑުމެން އިފެކްޓިވްކޮށް މިކަން ކުރުމަށްޓަކާ މި މަންސަތައް ބޭނުން ކުރަން އެބަ ޖެހޭ. އެއީ ޒަމާނާ އެއްގޮތަށް މީހާ ބަދަލުވުމަކީ، ޖަމިއްޔާ ބަދަލުވުމަކީ. އެހެންނު؟ ދެން މީ ވަރަށް މުހިއްމު ޕޮއިންޓެއް. އަޅުގަނޑު އިތުރަށް އަމިއްލައަށް ވިސްނިގެން ހިމަނާލާފައިން ޕޮއިންޓެއް އަޅުގަނޑު ހެދި ރިސާޗުގެ އިތުރަށް. ފަންނީ ދިރާސާތައް ކުރުން. ދިވެހި ރާއްޖޭގަ ދިވެހި ބަހުން ހުންނަ ދިރާސާތައް ވަރަށް މަދު. ދިރާސާތައް ކުރެވޭނެ އެންމެ ފަސޭހައިން ރީޗް ވެވޭނެ، އާންމުންނާ ހަމަޔަށް އެންމެ ފަސޭހައިން ދެވޭނެ މަގަކީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އެންޖީއޯތައް. ދިވެހި ރާއްޖޭގަ ހަމައެކަނި ކިޔަވާ ދަރިވަރުން ކުރާ ކަމެއް މި ކަމަކީ ދިރާސާތައް ކުރުމަކީ. ދިރާސާތައް އެބަ ޖެހޭ ހަމަ މި އެންޖީއޯތަކުން ރަށުގަ ވެސް ހިންގަން. ދިރާސާ ކުރުމުގަ އެ ދިރާސާތަކާ ތަޖުރިބާގެ އަލީގަ އަންނަ ބަދަލުތައް ދެނެގަނެވޭނެ. އަދި މި ބަދަލުތަކާ އެއްގޮތަށް ހޭނުމަށްޓަކާ މި ދިރާސާތަކުގެ ކުއެޝަނެއާ މިސާލަކަށް ސުވާލުތަކެއް މި ހިމެނޭ ކުއެޝަނެއާ ދީފިކަމުގަ ވެއްޖިއްޔާ، ކުއެޝަނެއާ އަޅުގަނޑުމެންނަށް ދެނެގަނެވޭނެ ބައިވަރު ކަންތައްތައް އެބަހުރި. މިސާލަކަށް، އަގީދާޔާ، އިބާދާތާ، މި ކަންކަމުން މީހުންނަށް ނޭނގެނީ ކޮން ކަންތައްތަކެއްކަން ހޯދިދާނެކަން ތިބޭފުޅުން އެނގިލައްވާތޯ ކުއެޝަނެއާގެ އަލީގަ. އެ ހަމަ ރީޗް ވެވޭނެ އޯޑިއެންސަކަށް އޭތި ފޯރުކޮށްދިނީމަ، އެ ކުއެޝަނެއާ އަޅުގަނޑުމެންނަށް އެނގިދާނެ މީހުންގެ ހުރި ތަފާތު ފިކުރުތަކެއް ކޮބާކަން ވެސް. އެގޮތުން މަސައްކަތް އަޅުގަނޑުމެން ފޯކަސް ކުރަންވީ އޭރިއާއަކީ ކޮބާކަން އަޅުގަނޑުމެން އެނގިގެންދޭ. އަޅުގަނޑަކީ ގާފަލިފް ދާންދުއަށް އުފަން މީހެއް. އަޅުގަނޑު ރަށުގެ ގާޒީ އަޅުގަނޑާ މި ރިކުއެސްޓް ކުރަނީ، ހިނގާ ބަލާށޭ ޗުއްޓީއެއް ނަގައިގެން ރަށަށް ގޮއްސަ، ވަރިކައިވެންޏާ ބެހޭ ގޮތުން ގާނޫނީ ގޮތުންނާ ދީނީ ގޮތުން މިހިރި ކަންތައްތައް ރަށުގެ ތިބި މި އަންހެން ކަނބަލުންނާ ފިރިހެން ކަނބަލުންނާ ޕްރޮގްރާމެއް ހިންގަން. ވަރިކައިވެންޏަކީ ކޮބާކަން ނޭނގެ. ކޯޓަށް އަންނަ މި މީހާޔަށް ނޭނގެ ހަގީގަތުގަ ބުނަންޏާ ހަރަދު ފިރިހެން މީހާ ދޭންޖެހެނީ ކިހާ މިންވަރަކަށްކަން ވެސް. ރަށްރަށުގަ ހަމަ ހިނގާ ކަންތައްތައް މީ އިނގޭތަ؟ ދެއްތަ؟ އިރުޝާދު ސަރ. ހަމަ އިނގިލައްވާ ކަންތައްތައް މީ. މާލޭގަ ވެސް. ނޭނގޭ މީހުން ވެސް ތިބޭނެކަން އަޅުގަނޑުމެން ގަބޫލު ކުރަންޖެހޭ. އިނގެން ބޭނުންނުވާ މީހުން ވެސް ތިބޭނެކަން އަޅުގަނޑުމެން ގަބޫލު ކުރަންޖެހޭ. ދެއްތޯ؟ ދެން އެކަމް އަޅުގަނޑުމެން ތަންކޮޅެއް ގިނައިން ކިޔާފިއްޔާ، އަޅުގަނޑުމެން ގޮއްސަ ރީޗް ވާންޖެހޭ ގޮތަށް ރީޗް ވެވިއްޖިއްޔާ. އަދި ހާއްސަކޮށް މިސާލަކަށް ބުނަންޏާ ސުވާލެއް ކޮށްލާނެ. އިނގޭތޯ؟ ސުންނީ މުސްލިމް އަގީދާޔާ ޚިލާފް ތަފާތު ފިކުރެއް ރަށެއްގަ ފެތުރެމުން ދާކަން މި އެނގެނީ. އިނގޭތޯ؟ ފުރަތަމަ ކަމަކަށް ޕޮލިހަށް ގުޅާނީ ހެއްޔޭ؟ ތިތަނުން ހަމަ އިންޑިވިޖުއަލް ކޮންމެސް މީހަކަށް މި ލިބެނީ މި މައުލޫމާތު. ޕޮލިހަށް ގުޅާނީ ހެއްޔޭ؟ މިނިސްޓްރީއަށް ލިޔުމަކުން އަންގާނީ ހެއްޔޭ؟ ނޫނިއްޔާ އެ ރަށެއްގަ ހަރަކާތްތެރިވާ ދީނީ ޖަމިއްޔާ މެދުވެރިކޮށް، ޝޭހަކު ގެނެސްގެން މިކަމަށް ކޭޓާ ކުރުމަށްޓަކާ މަސައްކަތް ކުރާނެ ހެއްޔޭ؟ މިތަނުން އެންމެ ފަސޭހައިން މީތި ރީޗް ވެވޭނީ ކޮން ގޮތަކަށް؟ ޕޮލިހުން އައިސް ކިހިނެއް ހަދާނީ؟ ހައްޔަރުކޮށް ތަހުގީގުކޮށް މިކަހަލަ ކަންތައްތަކެއް ދެއްތޯ ކުރާނީ؟ މިނިސްޓްރީން ވެއްޖިއްޔާ މިނިސްޓްރީން ބަލާނީ ކިހިނެއް؟ ހަމަ މިކަހަލަ ދަރުސެއް ދެވޭތޯ؟ އެކަމަކު އަމިއްލަވަންތަ އިހުސާސެއް އަންނާނީ ކިހިނެއް ކޮން ގޮތަކުން؟ އެ ރަށެއްގަ ތިބޭ ޖަމިއްޔާއަކުން އިނގޭނީ، އެ ރަށެއްގަ ތިބޭ ބަޔަކަށް އިނގޭނީ، އެ ރަށެއްގަ ކޭޓާ ކުރަންވީ ކޮން ބަޔަކަށްކަން އިނގޭނީ، ރަށެއްގަ ތިބީ ކޮން ބައެއްކަން ވެސް އިނގޭނީ. އަމިއްލަވަންތަ އިހުސާސެއް އުފެދިގެން އެބަދޭ ދެއްތޯ؟ އެހެންވީމަ މި ކަމަށް ޓެކުލް ކުރުމަށްޓަކާ އެ ރަށެއްގަ ހަމަ އެ އެ ތިބޭ މި ޖަމިއްޔާއަކުން އިސްނަގައިގެން ބުނަންވީ ދިވެހި ފުލުހުންގެ ހިދުމަތާ ގުޅިގެން މަސައްކަތް ކުރެވިދާނެ. އަދި އޭގެ އިތުރުން ހަމަ މި މިނިސްޓްރީއާ ގުޅިގެން މަސައްކަތް ކުރެވިދާނެ. މި ކަމަށް ކޭޓާ ކުރާނީ ނުވަތަ މި ކަމަށް ޓެކުލް ކުރާނީ ކިހިނެއްތޯ ބަލާ، މި ދިރާސާއެއް ހަދާ، މި ހުރިހާ ކަމެއް ކުރެވިދާނެ އެ ރަށެއްގަ އޮންނަ ޖަމިއްޔާއަކަށް. ދެއްތޯ؟ ދެން މިއީ ބަދަހި ގުޅުން. ބަދަހި ގުޅުމޭ އަޅުގަނޑު މި ދަންނަވަނީ ޖަމިއްޔާތައް އެއް ރަށެއްގަ އެބައޮވޭ އެކި ވައްތަރުގެ ޖަމިއްޔާތައް. ދެއްތޯ؟ ކޮބާ މިތަނުން ހާ އަލިފްގަ ހިނގަމުން އަންނަ ޖަމިއްޔާއެއް އެބައޮތްތަ މިތާނގަ؟ ހާ ދާލް އެކެއް. ޝަވިޔަނި؟ ނެތް. ނޫނު؟ ނެތް. މާލޭގެ ޖަމިއްޔާތައް ކޮބާތޯ؟ މާލޭގެ ޖަމިއްޔާތައް ދެއްތޯ ގިނައީ. އަތޮޅު ތެރޭގަ ހިނގާ ޖަމިއްޔާތަކީ؟ އޯކޭ، މައްސަލައެއް ނެތް. އެހެންމަ އެ ރަށެއްގަ ވެސް އެބަ ހިނގާ ދެތިން ހަތަރު ޖަމިއްޔާ، އެގޮތުން އެބަ ހިނގާ ކުޅިވަރު ޖަމިއްޔާ ވެސް ހިނގާ. މިތާ މިތިބީ ދެން ދީނީ އިޖްތިމާޢީ ކަންނޭނގެ ބޮޑަށް. ކުޅިވަރު ޖަމިއްޔާތައް އެބަ ހިނގާ ދެއްތޯ؟ ކްލަބް، ސްޕޯޓްސް ކްލަބްތައް އެބަ ހިނގައެއްނު. އެވެސް ހަމަ ޖަމިއްޔާ އިނގޭތޯ؟ ސްޕޯޓްސް ކްލަބްގެ އިތުރުން ސްޕޯޓްސް ރާވާ ހިންގާ ޖަމިއްޔާތައް އެބަހުރޭ. އަދި ދީނީ އިޖްތިމާޢީ ޖަމިއްޔާތައް އެބަހުރޭ. އަދި ހައްގުތަކަށް ގޮވާލާ ޖަމިއްޔާތައް ވެސް އެބަހުރޭ. ދެއްތޯ؟ މި ޖަމިއްޔާތައް ގުޅިގެން މަސައްކަތް ކުރީމަ ވާނެގޮތް އަޅުގަނޑު ކުރިއަށް އޮތް ސްލައިޑްތަކުގަ ކިޔާދޭނަން. އެގޮތުން ގުޅިގެން އެހީގެ މަސައްކަތްތައް ކުރެވޭނެ. މިހެން މަސައްކަތް ކުރީމަ މަސައްކަތްތައް ތަކުރާރު ނުވެ، އެކަކު އައިއްސަ ކުރާ މަސައްކަތް ދެވަނަ ފަހަރަށް ކުރަން ނުޖެހޭނެ. އެހެންނު؟ އޭރަށް ފަސޭހައިން ގުޅިގެން އެއްކަލަ ފަންޑުތަކާ އެއްޗިހި ވެސް ނަތީޖާ ވެސް ނެރެވޭނެ. ވަސީލަތްތައް، ފަންޑުތަކާ ވަސީލަތްތަކާ ވޭސްޓް ނުވެ، އެކަން އެ ނަތީޖާ ރީޗްވުމަށްޓަކާ މަސައްކަތްތަކެއް ކުރެވިގެން ދާނެ. ދެން މި މައުލޫމާތު، އެއްބައެއްގެ ތެރޭގަ ހުންނަ މައުލޫމާތު އަނެއްބަޔަކާ ހިއްސާކޮށް ބަދަލުކުރުމަކީ، އެއްކަ އިލޮށި ބޮނޑީގެ މިސާލު އެއީ. ގުޅިގެން މަސައްކަތް ކުރީމަ ބިންދާލަން އުނދަގޫވާނެ ދެއްތޯ؟ އެކަނި މަސައްކަތް ކުރީމަ ކިހިނެއް ވާނެ؟ ބިންދާލަން ފަސޭހަވާނެ. އެކަމު މިބުނާހެން އެ ރަށެއްގަ އެ ދެ ޖަމިއްޔާ ނޫނީ ތިން ޖަމިއްޔާ އޮވެއްޖިއްޔާ، އެ ޖަމިއްޔާތައް ގުޅިގެން މަސައްކަތް ކުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް. މިގޮތަށް ގުޅިގެން މަސައްކަތް ކުރީމަ، އެއްބައެއްގެ ހުންނަ ހުނަރު އަނެއްބަޔަކަށް އެބަ ހިއްސާ ކުރެވިގެންދޭ. އަމިއްލައަށް އިސްނަގާ ފަރާތްތައް ތަމްރީނު ކުރުމަށްޓަކާ މަސައްކަތް ކުރެވިގެންދޭ. މިސާލަކަށް ބުނަންޏާ ދީނީ ޖަމިއްޔާ ތެރޭގަ ހުރެދާނެ މި ބުނާހެން އެއްކަ ފުޓުބޯޅަ ކުޅެން ބޭނުންވާ ކުއްޖެއް. އަދި ހުރެދާނެ މިސާލަކަށް އިތުރަށް ތިމަންނަ ބޭނުމޭ ކިޔަވަން. ފުޓުބޯޅަ ޖަމިއްޔާގެ ތެރޭގަ ހުރެދާނެ ތިމަންނަ ބޭނުމޭ ދީނީ ރޮނގުން ކިޔަވަން ބޭނުންވާ މީހަކު. މިކަމަށް ވެސް އަޅުގަނޑުމެންނަށް ކޭޓާ ކުރެވިދާނެ ހަގީގަތުގަ ބުނަންޏާ. ދެން ފަންނީ ގާބިލިއްޔަތު އިތުރުކުރުމަށާ ޒަމާނީ ވިސްނުންތަކަށް ފަހި ފުރުސަތެއް މި ލިބިގެންދަނީ މި ގާބިލިއްޔަތު އަދި ހުނަރު އިތުރުކުރުމުގެ ސަބަބުން. މުއައްސަސާތަކާއެކު ޕާޓްނާޝިޕް އެބަ ހަދަންޖެހޭ. މީ އޭގެ އެއްބޮޅުކަމަށް އަޅުގަނޑު މި ދެކެނީ. އިސްލާމީ ވުޒާރާޔާ ދިވެހި ފުލުހުންގެ ހިދުމަތް ގުޅިގެން އޮންނާނެ މިހާރުވެސް އެމްއޯޔޫއެއްގެ ދަށުން މަސައްކަތް ކުރަމުންދާ ބައެއް ކަންތައްތައް އެބަ ހުރޭ. އެގޮތުން ރަށްރަށުގަ މި ރީޗުވާންޖެހޭ ދިމާ ދިމާލަށް ރީޗުވުމުގަ ހަމަ އަޅުގަނޑުމެން ގުޅިގެން މަސައްކަތް ކުރީމަ އަޅުގަނޑުމެންގެ ވަސީލަތްތައް އެބަ ހިއްސާ ކުރަން އަޅުގަނޑުމެން. އެހެންވީމަ މީ ވަރަށް އިފެކްޓިވް ގޮތެއް ހަގީގަތުގަ ބުނަންޏާ، އެ އޮންނަންޖެހޭ ޕާޓްނާޝިޕްތައް އެކުލަވާލާ، އެމްއޯޔޫތައް ހަދާ، މިގޮތަށް މަސައްކަތް ކުރަމުން ގެންދިޔުމަކީ. އެ ރަށެއްގަ ވެއްޖިއްޔާ، އެ ރަށެއްގަ އުޅޭ އެންމެހާ ފަރުދުންގެ ހިއްސާ ވެސް މީގެ ތެރެއަށް ވެއްދޭނެ ގޮތެއް އެބައޮވޭ. މީގެ އެގްޒާމްޕަލްއެއް ކުރިއަށް އޮތް ސްލައިޑުގަ އަޅުގަނޑު ކިޔާދޭނަން. އެންމެހާ ފަރުދުންގެ ބައިވެރިވުމުގެ ތެރޭގަ އެބަ ހިމެނޭ ތައުލީމީ، އިޤްތިޞާދީ، އިޖްތިމާޢީ، ޖިސްމާނީ އެހީތެރިކަން ފޯރުކޮށްދިނުން. މީހަކު ހުރެދާނެ ކުޑަ ބިޒްނަސްއެއް ފަށަން ބޭނުންވާ މީހަކު. މި ރަށެއްގަ މިސާލަކަށް ބޮޑު ރަށެއްގަ ވެއްޖިއްޔާ އުޅެދާނެ ތިން ހަތަރު ފަސް މީހުން ވެސް. މި މީހުންނަށް އަހަރުމެންނަށް ޕްރޮގްރާމް ހިންގިދާނެތަ؟ ހިންގިދާނެ ދޯ؟ ބައެއް ރަށްރަށުގަ މިދިޔަ އަހަރު އަޅުގަނޑު ދިޔަ ތާ ވޭމަންޑޫއަށް، ވޭމަންޑޫގަ މުޅި އަތޮޅުތެރޭ މީހުން ގެނެސްގެން ޖަމިއްޔާއަކާ ގުޅިގެން އެބޭފުޅުން ހިންގި ނެވި ނިޔަމިކަމުގެ މި ހުއްދަ ނަގާ ކޯހެއް. ވަރަށް ރަނގަޅު ކަމެއް ނުވޭ. ހަމަ އެކަހަލަ ކަންކަން ވެސް ކުރެވޭނެ އަޅުގަނޑުމެންނަށް. ހަމަ ޓްރާންސްޕޯޓް މިނިސްޓްރީއާ ގުޅިގެން ހިންގަންޖެހޭ ޕްރޮގްރާމެއް ހިންގުމަކީ ހަމަ ކުރެވިދާނެ ކަންކަން މީކީ. އެހެންވީމަ އެންމެންނަށް، އެ ރަށެއްގަ ތިބޭ އެންމެންނަށް ކޭޓާ ކުރުމަށްޓަކާ އަޅުގަނޑުމެންނަށް ބައިވަރު ކަންކަން ކުރެވެޔޭ. އެ ނީޑު އޮތްތޯ ބަލާ، އެ ނީޑަށް ކޭޓާ ކުރުމަށްޓަކާ އެންމެހާ ފަރުދުން ގުޅިގެން މަސައްކަތް ކޮށްފިއްޔާ. އޯގާ ކޭމްޕުގަ ބައިވެރިވެފަ ހުރި ފަރާތެއް މިތާ އެބަ އިންނެވިތޯ؟ މީގެ ކުރިން. ނެތް ދެއްތޯ؟ އެއްވެސް ރަށެއްގަ އޯގާ ކޭމްޕު ޖެއްސިއިރު ބައިވެރިވި ނުވަތަ އެހީތެރިކަން ދިން ފަރާތެއް އެބައިންނެވިތޯ؟ އުސްތާޒު. ދަރުސް ދޭން ވަޑައިގެންނެވި ފަރާތް އެއީ. އިނގޭތޯ؟ އޯގާ ކޭމްޕުގެ ޕްރޮގްރާމްތަކަށް ކޮންމެސް ވަރަކަށް އަޅުގަނޑު އަލިއަޅުވާލާނަން. އޯގާ ކޭމްޕުގެ ފުރަތަމަ މަޤްޞަދަކީ ދީނަށް ލޯބިކުރާ، ގައުމުދެކެ ލޯބިވާ، އެއްބައިވަންތަ، އެއްބައެއްވަންތަ މުޖްތަމަޢެއް ބިނާކުރުމަށް މުޖްތަމަޢުގެ ހުރިހާ ފަރުދުން އެކުގަ މަސައްކަތްކުރުމަށް ބާރުއެޅުން. އޯގާ ކޭމްޕު މި ހިންގަނީ ސްޓޭކްހޯލްޑާސްއަކީ އަޅުގަނޑުމެން ދިވެހި ފުލުހުންގެ ހިދުމަތާ، އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާޔާ، ރަށެއް ވެއްޖިއްޔާ އެރަށެއްގެ ތިބި އެންމެހާ ބޭފުޅުން. މިހެން ޖުމްލަކޮށް މި ދެންނެވި ނަމަވެސް، އެބަ ހިމެނޭ އެންޖީއޯތައް އޭގެ ތެރޭގަ. އެބަ ހިމެނޭ އެ ރަށެއްގަ ހުންނަ އިންސްޓިޓިއުޝަންތައް. 2017 ވަނަ އަހަރުން ފެށިގެން ރާއްޖޭގެ 15 އަތޮޅެއްގެ 52 ރަށެއްގަ ހަރަކާތް ހިންގިފައިވޭ. މި އަހަރު ވަރަށް ދަށްކޮށް މި ދިޔައީ. މި ދެ މުއައްސަސާގެ ވެސް ވަރަށް ބައިވަރު ކަންތައްތަކެއް، ރިސޯސްތައް މަދުވެގެން ދިޔުމާ، މިހެން ގޮސް ބަދަލުތަކެއް އަންނަމުން ދިޔުމާ، މިކަހަލަ ވަރަށް ބައިވަރު އިޝޫސްތަކެއް ދިމާވެގެން އަޅުގަނޑުމެންނަށް މީތި ކުރިއަށް ގެންދިޔުން މި އަހަރު ތެރޭގަ މަޑުޖައްސާލައިފަ މިއޮތީ. އެކަމަކު މީ ވަރަށް ކާމިޔާބު ޕްރޮގްރާމެއް، ވަރަށް މަސައްކަތް ކުރެވިފަ ހުންނާނެ ދެބައި މީހުން ގުޅިގެން މީތި އަލުން ފެށުމަށްޓަކާ. އިންޝާﷲ އަންނަ އަހަރު އަޅުގަނޑުމެން މީތި ފަށާނަން. އަދި ތިބޭފުޅުންގެ ބައިވެރިވުން އަޅުގަނޑުމެން މިކަމުގަ ލިބިގެން ދާނެ ކަމުގެ އުއްމީދު އަޅުގަނޑަށް އެބައޮތް. މި ކޭމްޕުގެ ހަރަކާތްތަކުގަ 39,173 ދިވެހިން ބައިވެރިވެފައިވޭ. މި ހަރަކާތްތަކަށް ބަލާއިރު، މި ކޭމްޕުގަ އަޅުގަނޑުމެން ހިންގާ ހަރަކާތްތަކަށް ބަލާއިރު، ވެރިންގެ ސެމިނާ، ވެރިންގެ ސެމިނާގަ އެބަ ހިމެނޭ އެރަށެއްގަ ތިއްބެވި ހުރިހާ މުއައްސަސާތަކެއްގެ ވެރިން. މިސާލަކަށް ބުނަންޏާ ސްކޫލްތައް، އެރަށެއްގެ ވެއްޖިއްޔާ އެރަށެއްގެ ކައުންސިލްގެ މެމްބަރުން، އެހެން ގޮސް އެރަށެއްގެ އިސް މުއައްސަސާތަކުގެ ހުރިހާ ބޭފުޅުން ބައިވެރިކޮށްގެން އަޅުގަނޑުމެން މި ސެމިނާ ބާއްވަނީ. ބެލެނިވެރިންނަށް ދެވޭ ޕްރެޒެންޓޭޝަނެއް އެބަ އޮވޭ. ޓީޗަރުންގެ ސެމިނާއެއް އެބަ ބާއްވަން. ސީނިއާ ދަރިވަރުންނަށް ޕްރެޒެންޓޭޝަނެއް އެބަ ބާއްވަން. އެއީ މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނާ އަޅުގަނޑުމެން ގުޅިގެން. އެސެމްބްލީގަ ސްކޫލް ކުދިންނަށް ނަސޭހަތް ދެން. ނަމާދަށްފަހު ނަސޭހަތް ދެން އެބަ. ހަމަ މި ދަތުރުގެ ތެރެއިން އަޅުގަނޑުމެން ކުރާ ކަންތައްތައް މި ތިން ހަތަރު ދުވަހުގެ ދަތުރެއް. މި ދަތުރަކީ ދަތުރުގެ ތެރޭގަ އަޅުގަނޑުމެން ކުރާ ކަންތައްތަކުގެ ވާހަކަ އަޅުގަނޑު މި ދައްކަނީ ޓީމެއް ގޮސްގެން. ކައުންސިލިން ނުވަތަ ނަސޭހަތް އެބަ ދެން. އިސްލާމް ގުރުއާން ޓީޗަރުންނާ އެބަ ބައްދަލު ކުރަން. ދީނީ ސުވާލާ ޖަވާބު ދަރުސްގެ ތެރެއިން އަޅުގަނޑުމެން އެބަ ފުރުސަތު ފަހިކޮށްދެން. ވަރަށް ބައިވަރު ކަންތައްތަކެއް ދެއްތޯ ހަތަރު ދުވަސް ތެރޭގަ ހަމަ މުޅި ރަށަށް އެބަ އަޅުގަނޑުމެން ރީޗުވަން. އެންމެ ފުރަތަމަ ކޭމްޕުގެ ހަރަކާތްތައް ހިންގުމަށްޓަކާ ފޯކަލް ޕޮއިންޓްތަކެއް އަޅުގަނޑުމެން މި ކަނޑައަޅަނީ. މިސާލަކަށް ބުނަންޏާ އެންޖީއޯއެއްގެ ވެއްޖިއްޔާ އެންޖީއޯއެއްގެ އިސް މަސްއޫލިއްޔަތު އަދާކުރާ ފަރާތް އަޅުގަނޑުމެންގެ ފޯކަލް ޕޮއިންޓެއް ގޮތުގަ ކަނޑައަޅާފަ، ސްކޫލެއް ވެއްޖިއްޔާ ސްކޫލެއްގެ ޕްރިންސިޕަލް، އެ ރަށެއްގެ ކައުންސިލްގެ ރައީސް، މިހެން ގޮސް ފޯކަލް ޕޮއިންޓްތަކެއް ކަނޑައަޅާފަ އެ ފަރާތްތަކާ ގުޅިގެން އަޅުގަނޑުމެން މަސައްކަތް ކުރަނީ. ކޭމްޕު ހިންގޭ ރަށްތަކުގެ ގިނަ އޯޑިއަންސްތަކަށް ޕްރޮގްރާމްތައް ހަރަކާތްތައް އަޅުގަނޑުމެންނަށް ހިންގިފައި ވުމަކީ މީ ބޮޑު ކާމިޔާބީއެއް. ދެންމެ އަޅުގަނޑު ދެންނެވި އަދަދަކީ ވެސް ރީޗެބިލިޓީއަށް ބަލާއިރު ބޮޑު ކާމިޔާބީއެއް. މީސްމީހުންގެ މި އަންނަ ބަދަލުތަކާ އެމީހުންނަށް ބޭނުންވާ އެހީތެރިކަން އަޅުގަނޑުމެންނަށް ފޯރުކޮށްދިން މިންވަރު ރިވިއުއެއްގެ ގޮތުގަ ބަލާލާ ކަމުގަ ވެއްޖިއްޔާ، މައްސަލަތައް އަޅުގަނޑުމެން އައިޑެންޓިފައި އެބަ ކުރަން. އައިޑެންޓިފައި ކޮށްފަ ހުރިހާ މުއައްސަސާތަކެއް، އެރަށެއްގެ ތިބި ހުރިހާ މުއައްސަސާތަކެއް ގުޅިގެން އަޅުގަނޑުމެން އެބަ އެ މައްސަލަތަކަށް ކޭޓާ ކުރަން. އެގޮތުން އަޅުގަނޑުމެންނަށް ދިމާވެ ވަރަށް ބައިވަރު މައްސަލަތަކުގެ ތެރޭގަ އެބަހުރި ދީނީ ތަފާތު ފިކުރުތަކާ މުޖްތަމަޢު ތެރޭގަ މި ހިނގާ ނޭދެވޭ ބައެއް ކަންތައްތައް، މިސާލަކަށް ބުނަންޏާ ވަރިކައިވެނި ކަންތައް ފަދަ ކަންތައްތަކާ، ގޭވެށި އަނިޔާގެ މައްސަލަތަކާ، މިހެން ގޮސް ވަރަށް ބައިވަރު ކަންތައްތަކެއް އެބަހުވޭ. މި ކަންތައްތަކުގެ ތެރެއިން އަޅުގަނޑުމެން މި ކަންތައްތަކަށް ހައްލު ހޯދުމަށްޓަކާ އެބަ މަސައްކަތް ކުރަން. ދީނާ ދުރު ފިކުރުގެ މީހުން އުޅޭކަން ވެސް އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވިގެން ދިޔަ. އަދި މީގެ އިތުރުން ސުންނީ މުސްލިމް އަގީދާއާ ޚިލާފު ބައެއް ކަންތައްތައް ބައެއް ރަށްރަށުގަ ފެތުރެމުން ދާކަން ވެސް އަޅުގަނޑުމެންނަށް އައިޑެންޓިފައި ކުރެވުނު. އެއްޖިންސުން ގުޅުން ހިންގުމުގެ މައްސަލަތަކާ މިފަދަ މައްސަލަތައް އަޅުގަނޑުމެންނަށް މި ކޭމްޕު ތެރެއިން އައިޑެންޓިފައި ކުރެވުނު، ކުރިން އައިޑެންޓިފައި ކުރެވިފަ ނެތް މައްސަލަތަކެއް. މި ކަންކަމަށް ކޭޓާ ކުރުމަށް އަޅުގަނޑުމެން މިނިސްޓްރީއާ އަދި ދިވެހި ފުލުހުންގެ ޚިދުމަތާ އެ ރަށެއްގަ ތިބި ސްޓޭކްހޯލްޑާސް ގުޅިގެން ބައިވަރު މަސައްކަތްތަކެއް ކުރެވިފަ ހުންނާނެ. އެންމެ ފުރަތަމަ އަޅުގަނޑުމެން ގޮސް ރީޗް ވެފަ، ރީޗް ވުމަށް ފަހު ހިންގުނު ޕްރޮގްރާމްތަކުގެ އަލީގަ ހަމަ ފައިދާތަކެއް، ނަތީޖާތަކެއް ނެރެވުނުކަން އަޅުގަނޑުމެންގެ ރިސާޗްތަކުން ފެންނަން ހުރި. އިނގޭތޯ؟ މިހާ ހިސާބުން އަޅުގަނޑު އޯޑިއެންސަށް ސުވާލެއް އޮތްތޯ އަހާލަން ހުޅުވާލާނަން. އެއްވެސް ސުވާލެއް އެބައޮތްތޯ؟ އަޅުގަނޑު ޕްރެޒެންޓޭޝަނާ ގުޅޭ ގޮތުން ވެސް. ދެން ބައެއް ކަންތައްތައް ހުންނާނެ، މިސާލަކަށް ދިވެހި ފުލުހުންގެ ހިދުމަތުން އައިސް މި ރިޕްރެޒެންޓް ކުރަން މީހަކު އަރާލީމަ އުފެދޭ ސުވާލުތައް ހުންނާނެ، ބައެއް ސުވާލުތަކަށް އަޅުގަނޑަށް ޖަވާބު ނުދެވިދާނެ. ދެން އެންމެ ޕާފެކްޓް ބައެއް ނޫން ހަގީގަތުގަ ބުނަންޏާ އަޅުގަނޑުމެންނަކީ ވެސް. އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުންދަނީ، އަޅުގަނޑު ހަމަ ގައިމުވެސް މަސައްކަތް ކުރަމުންދަނީ އިޚްލާޞްތެރިކަމާއެކު މުޖްތަމަޢަށް ޚިދުމަތެއް ކުރެވޭތޯ. ރަމީޒް އަތްނަގަނީ ކިހިނެއް ވެގެންތަ؟ މީހަކު ދޯ އަތްނެގީ؟ ރަމީޒަކީ މި މިދިޔަ އަހަރު އަޅުގަނޑާއެކީގަ މި އަޅުގަނޑުމެން ހަމަ މިނިސްޓްރީއާ ގުޅިގެން ދިވެހި ފުލުހުންގެ ހިދުމަތުގެ ފަރާތުން މިވެސް އަޅުގަނޑުމެން އެމްއޯޔޫ ތެރެއިން ކުރިއަށް ދިޔަ ކަމެއް އިނގޭތޯ؟ ރަމީޒަކީ އިމާމެއް. އިމާމުން ތަމްރީން ކުރުމުގެ ޕްރޮގްރާމެއްގަ ދެ ހަފްތާއެއް އަޅުގަނޑުމެން ދިޔައިން މެލޭޝިޔާއަށް. ރަމީޒަކީ އަޅުގަނޑާ އެތަނުން ބައްދަލުވެ ގާތް ގުޅުމެއް އުފެދުނު ފަރާތެއް. އެހެންވީމަ ރަމީޒް އަޅުގަނޑު ނަން މިހެން ޕާސަނަލީ ކިޔާނީ. އަސްލު ވަގުތު ނެތީމަ އަޅުގަނޑު އެއްވެސް އިންޓްރޮޑަކްޝަނަކަށް ވެސް ނުދިޔައީ. ދެން އަޅުގަނޑު ދަންނަ ބައެއް މޫނުތައް އެބަ ތިއްބެވި. އެގޮތުން އެއީ އަޅުގަނޑުގެ ރަށުގެ ބޭފުޅެއް. ދެއްތޯ؟ ރަށު މީހަކާ އިނދެގެން އުޅެނީ އެކަމަ އެހެން ރަށެއް. އެކަމަސް ރަށުގެ ބޭފުޅެއް. ސުވާލު. އާދެ، އާދެ. ޔޯގާ ކޭމްޕް ހިންގުމަށްޓަކާ ކިހިނެއްތޯ ހަދަން މި ޖެހެނީ މިސާލަކަށް ރަށެއްގަ ހިންގަން ބޭނުން؟ އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. މި ރަށެއްގަ ޔޯގާ ކޭމްޕް ހިންގަން ބޭނުންވެއްޖެ ކިހިނެއްތޯ މި ހަދަން ޖެހެނީ؟ އޯކޭ، ކޮން ރަށެއްތޯ؟ ދަނގެތި، އަލިފްދާލު. އަލިފްދާލު ދަނގެތި. އެހެންވީމަ އަޅުގަނޑުމެން ލިސްޓަށް ހާއިދު ލާނަން. އެ ރިކުއެސްޓެއް އައިމަ އަޅުގަނޑުމެން އެ ކޭޓާ ކުރޭތޯ މަސައްކަތް ކުރަން. އެކަމަކު މިހާރު މި ދަނީ އަހަރު ފެށެން، އަހަރު ފެށުމުގެ ކުރިއަށް އަޅުގަނޑުމެން ޕްރޮގްރާމް ޝެޑިއުލްއެއް އެބަ ހަދަން. އެގޮތުން އަޅުގަނޑުމެން ރީޗުވުމަށްޓަކާ ވަކި ތަރުތީބެއް އެކުލަވާލާފަ އެ ރަށްތަކަށް ދަތުރުކުރުމަށްޓަކާ މި ޕްލޭނެއް ހަދާފަ އަޅުގަނޑުމެން އޮންނާނެ. އެހެންވީމަ އަޅުގަނޑުމެން ދަނގެތި ޕްރިއޮރިޓައިޒް ކުރާނެ ވާހަކަ ދަންނަވަން މި ހާލަތުގަ. ކޮން ރަށެއްތޯ؟ އާދެ، އާދެ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. އަޅުގަނޑު ނަމަކީ ޖިހާދު، ތަމްސީލު ކުރަނީ ހުޅުމާލެ ކޮމިއުނިޓީ އެލިއަންސް، ރަޖިސްޓްރީ ވެފަވަނީ ހުޅުމާލެ ފޭސް 2. އަޅުގަނޑު ޖަމިއްޔާގެ ފަރާތުން ޔޯގާ ކޭމްޕެއް ރާއްޖެ ތެރޭގެ ރަށެއްގަ، މިސާލަކަށް ކާށިދޫ ނޫނީ ތޮއްޑޫގަ ބާއްވަން ބޭނުން ކަމަށް ވެއްޖެއްޔާ ކިހިނެއްތޯ ހަދާނީ؟ އެ އަޅުގަނޑުމެން ޖަމިއްޔާ ފަރާތުން ވަރަށް ބޮޑަށް ބޭނުން ވޭ ރާއްޖެ ތެރޭގަ ރަށްރަށުގަ ހަރަކާތްތައް ކުރިއަށް ގެންދަން. މި ހިސާބަށް ޖަމިއްޔާ ރަޖިސްޓްރީ ކުރިތާ މިހާރު އަދި ތިން އަހަރު، ވަރަށް ޅަ ޖަމިއްޔާއެއް. އެހެން ނަމަވެސް ޖަމިއްޔާގެ ގިނަ ހަރަކާތްތައް ހިންގިފަވަނީ ހުޅުމާލެ ފޭސް 2ގަ ކަމަށް ވުމާއެކު، 2026 ވަނަ އަހަރު ޖަމިއްޔާގެ ވިސްނުން އެބަހުރި މިފަދަ ބައެއް ވޯކްޝޮޕްތަކާ ބައެއް ސެމިނާތައް ރާއްޖޭގެ ބައެއް ރަށްތަކުގަ ކުރިއަށް ގެންދިޔުމަށް. އަދި އިތުރު އެއްކަމެއް ފާހަގަކޮށްލާނަން، މި ފުރުސަތު ޖަމިއްޔާ ލިބިގެން ދިޔުމަކީ ޖަމިއްޔާއަށް ލިބުނު ވަރަށް ބޮޑު ފަޚުރެއް، ވަރަށް ގިނަ މައުލޫމާތުތައް ލިބިގެން ދާނެ ފޯރަމެއް ކަމުގަ އަޅުގަނޑު ގަބޫލު ކުރަން. އަޅުގަނޑު ދެކޭ ގޮތުގަ މާލޭގަ އަދި ހުޅުމާލޭގަ ކުންފުނިތަކުންނާ ސްކޫލްތަކުން ބާއްވާ ބައެއް ބައްދަލުވުންތަކުގަޔާ ބައެއް އިވެންޓުތަކުގަ ޖަމިއްޔާތައް ބައިވެރި ކުރުމަކީ ޖަމިއްޔާތަކަށް މައުލޫމާތު ލިބިގެން ދިޔުމަށް ލިބެން ވަރަށް ބޮޑު ފުރުސަތުތަކެއް. އެފަދަ ފުރުސަތުތަކަށް ނުލިބޭކަން ޖަމިއްޔާތަކުން ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން. ޝުކުރިއްޔާ. މިހާރު ޔޯގާ ކޭމްޕް އަޅުގަނޑު މި ދެންނެވިހެން އެއްކަލަ ވަކި ތަރުތީބަކުން އަޅުގަނޑު މި ހުންނަނީ އަތުރާލާފަ، އަތުރާލާފަ އެއްކަ ޕްރިއޮރިޓައިޒް ދިވެހި ފުލުހުންގެ ހިދުމަތުން ވެސް ހުންނާނެ ޕްރިއޮރިޓައިޒް ކޮށްފަ ހުންނަ ބައެއް ކަންތައްތައް. މި ކަންތައްތަކާ ގުޅިގެން ކޭޓާ ކުރުމަށްޓަކާ އަޅުގަނޑު މަސައްކަތް ކުރަނީ. އިނގޭތޯ؟ އެކަމަކު މިސާލަކަށް ރިކުއެސްޓެއް އައިސް ކަމުގަ ވެއްޖިއްޔާ އަޅުގަނޑުމެން ޕްރިއޮރިޓީ ބަދަލު އެބަ ކުރަން. ވަކި ކަމަކާ ގުޅިގެން އެ ރިކުއެސްޓަކަށް ކޭޓާ ކުރެވޭތޯ އަޅުގަނޑުމެން މަސައްކަތް ކުރަން. އިނގޭތޯ؟ އެހެމަ މި މިނިސްޓްރީއާ ގުޅިގެން ވެސް އަޅުގަނޑުމެން މީތި ނިމިގެން ދާއިރު އަޅުގަނޑުގެ އުއްމީދަކީ ފުލުހުންގެ ހިދުމަތާ ވެސް އަދި ތިބޭފުޅުންނަށް ރީޗް ވެވޭނެ ގޮތެއް އޮވެއްޖިއްޔާ، ހާއްސަކޮށް އަޅުގަނޑާ ވެސް ހަމަ ރީޗް ވެވޭނެ ގޮތެއް އަޅުގަނޑު މި މިނިސްޓްރީ މެދުވެރިކޮށް ހަމަ ގުޅޭނެ ގޮތެއް ހެދޭތޯ އަޅުގަނޑު މަސައްކަތް ކުރާނަން. އެއީ ކޮންމެ ގޮތެއްވިޔަސް ތިބޭފުޅުންނަކީ އެންމެ ފަސޭހައިން މުޖްތަމަޢަށް ރީޗް ވެވޭނެ ބޭފުޅުން. އަޅުގަނޑުމެން އެބަ ބޭނުންވޭ ހަގީގަތުގަ ބުނަންޏާ މި ކަންތައްތައް ކުރުމަށްޓަކާ އިޚްލާޞްތެރިކަމާއެކު ކުރުމަށްޓަކާ ހަމަ އެބަ ބޭނުންވޭ ތިބޭފުޅުންގެ އެހީތެރިކަން. އެހެމަ މި ސުންނަތް ޖަމާޢަތާ ޚިލާފަށް ފެތުރެމުންދާ ބައެއް ކަންތައްތައް މި ވިދާޅުވި. އޭގެ ތެރެއިން ބައެއް ކަންކަން ފާހަގަކޮށްލެވިދާނެތޯ؟ މިސާލަކަށް ތިބޭފުޅުންނަށް ފާހަގަކޮށްފަ. އާދެ، މި ބައެއް ރަށްރަށުގަ އަޅުގަނޑުމެންނަށް ފާހަގަކުރަމުން ދިޔަ ބައެއް އިޚްތިލާފްތައް އެބަ ހުރޭ ހަމަ ހަގީގަތު ބުނަންޏާ ކްރިމިނަލް ކޮމިއުނިޓީ ތެރެއިން އުފަންވެގެން އަންނަ ބައެއް މައްސަލަތައް މި ހުންނަނީ. އެމީހުން ބޭނުންވަނީ އެކަލަ އެމީހުން ހުއްދަ ކުރަން ބޭނުންވާ ބައެއް ކަންތައްތައް ހުއްދަ ކުރަން. އެހެމަ މި ގަބޫލު ކުރެވޭ ގޮތުގަ އެބަ ހުރޭ ދިވެހި ރާއްޖޭގެ ބަޔަކު އެބަ ތާއީދު ކުރަމުން ދާކަން އަޅުގަނޑުމެންނަށް ފާހަގަ ކުރެވޭ. ސުންނަތް ޖަމާޢަތާ ޚިލާފަށް މި ހުންނަ ބައެއް ކަންތައްތައް ގެނެސް ސޯޝަލް މީޑިއާ ވެސް ކުރެވިގެން ދާނެ ކަންނޭނގެ. އޯކޭ. ޔެސް. އެގޮތަށް އަޅުގަނޑުމެން ފާހަގަ ކުރެވިފަ ހުރި ބައެއް ކަންތައްތައް އެބަ ހުރި ހަމަ ސުންނަތާ ދެކޮޅަށް މަސައްކަތް ކުރާ ބަޔަކު އުޅެމުން ދާ ކަމަށް. ދެން ސީދާ އެގްޒެކްޓްލީ އޭގެ އިން ޑީޓެއިލްއަށް ނުދެވުނު ކަމުގަ ވިޔަސް އަޅުގަނޑުމެން އެ ކޭޓާ ކުރުމުގެ މަސައްކަތް މިހާރު ކުރަމުން ދާ ވާހަކަ ދަންނަވާލަން. އެއީ. އިތުރު ސުވާލެއް އެބައޮތްތޯ؟ އައްސަލާމު ޢަލައިކުމް. އައިޝަތު ލިޒިއަން، ޑޫ ގުޑް އެންޖީއޯގެ ފަރާތުން. ދެން ފުރަތަމަ ތި އޯގާ ކޭމްޕެއް ބުނީމަ އަޅުގަނޑުގެ މައިންޑަށް އަންނަނީ އެއީ އޯގާތެރި މުޖްތަމަޢެއް ބިނާކުރުމަށް ހިންގާ ކޭމްޕެއް ކަމަށް. ދެން މީގެ ކުރިން ވެސް އަނެއް ޕޮލިހުން ގެންދިޔަ ބްލޫސް ފޯ ޔޫތް، ބީ ރެޑީ ކޭމްޕް ހަމަ އަނެއް ސްކޫލް ކުދިންނަށް އަމާޒުކޮށްގެން. ދެން އަޅުގަނޑު ފެސިލިޓޭޓަރަކަށް އޭގަ ވަރކް ކޮށްފަ ހުރީމަ އޭގެ ސަކްސެސް ވަރަށް ރަނގަޅަށް އެމީހުން ހުރީ މިންތި ކޮށްފަ އިނގޭތޯ. އެ ޕޮލިހުންގެ ފަރާތުން ކްރައިމް ޕްރިވެންޝަނުން އެމީހުން ބަލާ އެ ޕްރޮގްރާމް ހިންގި، އެ ޕްރޮގްރާމްގެ ބައިވެރި ކުދިންގެ ފަރާތުން މުޖްތަމަޢު ތެރޭގަ އެއްވެސް ކުށެއް ކޮށްގެން އެ ކުއްޖާ ޕޮލިސް ސްޓޭޝަނަށް ގެނެސް އެކަހަލަ ކަމެއް ކޮށްފަ ހުރިތޯ. އެހެން ބަލާއިރުގަ އޭގެ ނަތީޖާ ވަރަށް ރަނގަޅު ކަމަށް ފާހަގަ ކުރެވޭ. އެހެންމަ އަނެއް ޕޮލިހުން މިހާރު ބައިވަރު ޕްރޮގްރާމްތަކެއް ތި ގެންދަނީ ދެއްތޯ؟ މިސާލަކަށް މިނިސްޓްރީއާ ގުޅިގެން އޯގާ ކިޔާފަ، ބްލޫސް ފޯ ޔޫތް ކިޔާފަ، އޭގެ ހަމަ ރީޗް ކުރޭ މުޅި ކޮމިއުނިޓީއަށް، ހަމަ މުޅި ސްޓޭކް ހޯލްޑަރސް ހަމަ ޔޫސް ކޮށްގެން ގެންދަނީ. މި ދެންމެ ތި ކިޔާދިނީ، އަނެއް ރަށެއްގަ ވެއްޖާމަ ހުރިހާ އެންޖީއޯތަކެއް ބައިވެރިވެގެން ޕްރޮގްރާމެއް ހިންގައިފިޔާމުން އެ ލިބޭ ރިސޯސްތައް ވެސް ރަނގަޅަށް ބޭނުން ކުރެވޭނެ. އެހެންމަ ކީއްވެގެންތޯއޭ މިސާލަކަށް މިކަހަލަ ރަނގަޅު ޕްރޮގްރާމްތަކެއް ޕޮލިސް ތެރޭގަ އޮތްވަ އަނެއްކާ އިތުރު ޕްރޮގްރާމެއް އަނެއްކާ އޯގާ ކިޔާފަ މި ހަމަ އޭގެސް ކިޔާދެނީ ހަމަ ތަރުބިޔަތުގެ ތެރެއަށް އަދަބުތައް ގެނެވުމާ، ކުދިންގެ ތެރޭގަ ތަރުބިޔަތު ބެހެއްޓުމާ، އެމީހުންގެ އަހުލާގު ބައްޓަން ކުރުމަށް ހަމަ އެ ޕްރޮގްރާމް ބޮޑަށް ފޯކަސް ކޮށްފަ އޮންނަނީ. އެހެންމަ ތިކޮޅުން ވެސް ހަމަ ރިސޯސް ވޭސްޓެއް ނޫންތޯއޭ ތި ކުރައްވަނީ އެގޮތަށް ހެދީމަ. އޭގެ ބަދަލުގަ ހަމަ ތިކޮޅާ ކްރައިމް ޕްރިވެންޝަނާ ގުޅިގެން ރަނގަޅު އެއް ޕްރޮގްރާމް ހަދާލާފަ މުޅި ރަށަށް ރާއްޖެ ރަށްރަށަށް އޭތި ފޯކަސް ކޮށްފަ ނޫނީ މާލެ އޭރިއާއަށް ވެސް ހަމަ ގެންދަންވީއޭ. އޭރުން އަސް އޭގެ ނަތީޖާ ފެންނަލެއް އަދި އޭތި އެސެސް ކުރެވޭލެއް ތަންކޮޅެއް ފަސޭހަވާނެ. ދެން އަޅުގަނޑު މި ވާހަކަ ވަރަށް ގިނައިން ދައްކަން ހުރިހާ ފޯރަމްތަކެއްގަވެސް. ކީއްވެގެންތޯއޭ އަސްލު ޖަމިއްޔާތަކަށް ސްކޫލްތަކަށް ރީޗް ވެވޭގޮތް ނުވަނީ. ދެން ހުރިހާ އެންމެންވެސް އެބަ ދައްކާ މިހާރު ސްކޫލް ކުދިންގެ އަހުލާގު ދަށްވާ ވާހަކަ. ބެލެނިވެރިންނަށް އަސްލު ތަރުބިޔަތުގެ މަސްއޫލިއްޔަތު ރަނގަޅަށް އަދާނުކުރެވޭ ވާހަކަ. އޭގެ ނަތީޖާ އަޅުގަނޑުމެން މުޖްތަމަޢު ތެރެއިން އެބަ ފެނޭ. އަޅުގަނޑުމެން އެބަ ދައްކާ ކުށްކުރުން އިތުރުވާ ވާހަކަ، ކަރަޕްޝަންގެ ވާހަކަ، ޒިންމާދާރުނުވާ ވާހަކަ. މި ހުރިހާ އެއްޗެއް މިއަންނަނީ ތަރުބިޔަތުގެ ތެރެއިން. އެހެން ކީއްވެގެންތޯ އެ ފައުންޑޭޝަން ސްޓޭޖަށް އަސްލު ފޯކަސް ނުކުރަނީ އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމްތައް؟ އަސްލު ކުއްޖަކު ބޮޑުވެގެން ގޮސް ދެއްތޯ ވަޒީފާއާ ހަމަޔަށް އަންނަނީ. ތެދުވެރި ނޫން މީހަކަށް ވެގެން ދެއްތޯ އެ މީހާ ކަރަޕްޝަނަށް ދަނީ. އެހެންވެއްޖެ މި ފައުންޑޭޝަން އަޅާދޭ ސްޓޭޖަށޭ މިކަހަލަ ޕްރޮގްރާމްތައް އެންމެ މުހިންމީ މިހާރު. ރާއްޖޭގަ ބަލާކަމުގަ ވެއްޖާ އެންމެ ރީސެންޓްލީ ދިމާވި ކަންތަކަށް ބަލާލިޔަސް އެބަ އިނގޭ އެބަ އޮޅޭކަން ތަރުބިޔަތުގެ އިޝޫސްތަކެއް. އެހެން އަޅުގަނޑުމެން އެބަ ފޯކަސް ކުރަންޖެހޭ މުޖްތަމަޢުގެ ބޮޑެތި މީހުންނަށް ވަރަށް ބޮޑަށް. ސްކޫލެއްގެ ޕްރޮގްރާމެއް ހިންގިޔަސް ބެލެނިވެރިން ހާޒިރުވާލެއް ވަރަށް މަދު. އަދި ހާއްސަކޮށް މި ފޯރަމްގަ އަޅުގަނޑުމެން ފެނޭ ވަރަށް ގިނަ ފިރިހެން ބޭފުޅުން. ގިނަވާނީ ބައްޕައިން ޔަގީން. އަޅުގަނޑުމެން ގެންދާ ހަމަ ހޭލުންތެރިކުރުމުގެ ޕްރޮގްރާމްތަކުގަ ބެލެނިވެރިން ހަމަ އަންނަނީ ގިނަ މަންމަ. އެއީ އަޅުމެން މުޖްތަމަޢު ތެރޭގެ އެ ވިސްނުން އެބަ ޖެހޭ ބަދަލު ކުރަން. ބެލެނިވެރިންނަކީ ހަމައެކަނި މަންމައެއް ނޫންކަން، ބައްޕައެއް ވެސް ހިމެނެން އެބަ ޖެހޭކަން، ކުދިންގެ ތަރުބިޔަތުގަ ވަރަށް ބޮޑު ރޯލެއް އަދާކުރާ ބައެއްކަން. އެހެން އަސްލު ފޯކަސް ކުރަންވީ ނޫންތޯ މި އިޝޫއަށް؟ އަސްލު ރޫޓް ކޯސްއަށް ފޯކަސް ނުކޮށެއް އަޅުގަނޑުމެންނަކަށް ސޮލިއުޝަނެއް ނާންނާނެ މި މުޖްތަމަޢު ތެރޭ ހިނގާ ކަންތައްތަކަށް. ދެން ވަރަށް ބޮޑަށް ވާހަކަ ދައްކައިފި އަނެއް ޒުވާން ހިޔާލުތައް ބޭނުން ކުރާށޭ. ދެން ވަރަށް ބޮޑަށް ޓެކްނޮލޮޖީ މިހާރު މިއޮތީ އައިސް ދެއްތޯ. އެހެން އަޅުގަނޑުގެ ޕްރޮގްރާމްތަކުގަ މިހާރު ބޭނުމެއް ނުކުރަނީ ކަރުދާހެއް. ޓެކްނޮލޮޖީ ބޭނުން ކުރަނީ. އެކަމް އޭގެ ރަނގަޅު ގޮތުގަ އޭތި ބޭނުން ކުރަން ކުދިންނަށް އަދި ޓީޗަރުންނަށް ހިންގާ ޕްރޮގްރާމްތަކުގަ ދަސްކޮށްދޭން. އެއީ އަޅުމެންނަށް ކުރެވިދާނެ ކަމެއް ހީވަނީ. ތި މިސާލަކަށް ހުރިހާ އެންޖީއޯސްތަކެއް އެހާ ކޭޕަބަލް ނުވާނެ ރީލްސްތަކާ އެއްޗެހި ހަދާކަށް ނޫނީ ޓެކްނޮލޮޖީ އެގޮތަށް ނުހުރެދާނެ. އެކަމަކު އޭގެ ބަދަލުގަ އަޅުމެންނަށް ހަމަ ކުދިން ލައިކް ސްމާޓްފޯނަށް މިހާރު ދޯޅަވެފަ މި ތިބެނީ. އެ ބޭނުންކޮށްގެން އަޅުމެން ޕްރޮގްރާމްތައް ކުރިޔަށް ގެންދެވިދާނެ. އަޅުމެން ކުރާ ކަމެއް. ދެން ތި އޯގާ ޕްރޮގްރާމް ތި ހިސާބަށް ގެންދިޔަ ތި ވިދާޅުވި 3000 ވަރަކަށް ބޭފުޅުން ރީޗް ކޮށްފީމޭ ދެއްތޯ. އެއީ ބައިވަރު މުއައްސަސާތަކެއް ވެގެން. އަޅުގަނޑު ޑޫގުޑް އެންޖީއޯ 2 އަހަރު ތެރޭގަ އަޅުގަނޑު އެކަނި މަސައްކަތް ކޮށްގެން އިރާދަކުރެއްވިޔާ 1000 މީހުންނަށް ރީޗް ކޮށްފިން. ވަރަށް އުފަލާއެކު އެކަން ވެސް ފާހަގަކުރަން. އެވެސް ފައިނޭންޝަލް ސަޕޯޓެއް ނެތި. އަޅުގަނޑު ހަމަ ވަރަށް އުފަލާއެކު ފާހަގަކުރަން މިކަހަލަ ޖަމިއްޔާތަކާ ދިމާވީމަ އަޅުގަނޑަށް ކަނެކްޝަން ހެދޭ. އެހެންވީމަ ރަށަކަށް ދިޔަސް އެހެން ޖަމިއްޔާއަކާ ގުޅިގެން އަޅުގަނޑު ޕްރޮގްރާމެއް ގެންދަނީ. ދެން ޖަމިއްޔާތަކުން ޕްރޮގްރާމްތައް ގެންދާއިރުވެސް ވަރަށް ފާހަގަކުރޭ ރަށުގަ ތިބޭ އެހެން މުއައްސަސާތަކުން އެއްބާރުލުން ނުލިބޭކަން. އެއީ އަޅުގަނޑަށް ދެން މިހާތަނަށް ފާހަގަކުރެވުނު އެއްކަމެއް. ލިބޭ ނަމަ އަޅުގަނޑުމެން އަދި މިއަށްވުރެ މާ ކާމިޔާބުކަމާއެކު ޕްރޮގްރާމްތައް ގެންދެވޭނެ. ދެން ތި އޯގާގެ ރިވިއުއެއް ތިބޭފުޅުން ހަދާފަ، އޭގެ ސަކްސެސް ރޭޓަކީ ކިހާވަރެއްތޯ؟ އެއީ އަޅުގަނޑު އުފައްދާލާ ސުވާލެއް ހަމަ އަހާލަން. ސުވާލަށް އެހާ ދެވުނީ އެންމެ ފަހުން ދެއްތޯ؟ އަސްލު ފުރަތަމަ ކުރެއްވި ސުވާލަށް އަނެއް އަޅުގަނޑު ބަލައިގަންނަން. އެއީ އެއްކަލަ މި ރިސޯސް ވޭސްޓު ނުވާ ވާހަކަ ދެއްކީމަ. މި ބްލޫސް ފޯ ޔޫތަކީ ޓެއިލާ މޭޑް ކޭމްޕެއް. ކޮން ބަޔަކަށް؟ ސްކޫލް ކުދިންނަށް، ޒުވާން ކުދިންނަށް، އެޑޮލެސެންޓްސްއަށް. ދެއްތޯ؟ އަޅުގަނޑުމެން މި އުޅެނީ މުޅި މުޖްތަމަޢު ނުވަތަ އެ ރަށެއް ވެއްޖެއްޔާ އެ ރަށަކަށް މުޅި އަނެއް ފޯކަސް ރީޗް ކުރަން ވެގެން އޯގާ ކޭމްޕުގެ މަޤްޞަދަކީ އެއީ. އިނގޭތޯ؟ ވަރަށް ތަފާތު ދެ އެއްޗެއް. އެހެންވީމަ އޭގެން އަޅުގަނޑުމެން ކުޑަކުޑަ ތަމްރީނެއް ގޮތަށް އަޅުގަނޑު މި ހަމަ އޭގެ މި ބައިވެރިވި ފަރާތެއް އަޅުގަނޑަކީ. ޓްރެއިނަރެއް ގޮތުގަ އަޅުގަނޑު ބައިވެރިވި. އެހެންވީމަ އެއީ ވަރަށް ތަފާތު އެއްޗެއް އޯގާ ކޭމްޕާ. އިނގޭތޯ؟ އެހެންވީމަ އެ ޑިސްޓިންކްޝަނެއް އެބައޮވޭ. ދެން ސަކްސެސް ރޭޓް އަޅުގަނޑުމެން މިން ކުރާ ރިސާޗް ހަދާފަ އަޅުގަނޑުމެން މިނިސްޓްރީއަށް މި ހުށަހަޅަން މި ލިޔުންތަކާ އެއްޗެހި އަޅުގަނޑުމެން ވަރަށް ހަގީގަތު ބުނަންޏާ ސަކްސެސް ރޭޓް ވަރަށް ރަނގަޅު. ދެން އޭގެ އެ ދޭތެރެ މެދުގަ ދެއްކެވި ވާހަކަފުޅުތަކަކީ، ބައެއް ވާހަކަފުޅުތަކަކީ އަޅުގަނޑަށް ހީވަނީ ފްރަސްޓްރޭޝަންތަކެއްހެން. އެ އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވުނު މައްސަލަތަކުގެ ތެރޭގަ މައްސަލައެއް. ހަގީގަތުގަވެސް މައްސަލައެއް އެއީ. ބައްޕައިންނަކީ ވެސް ބެލެނިވެރިން. ރަށްރަށުގަ މި ބާއްވާ ޕްރޮގްރާމްތަކާ، ދަރުސްތަކާ، މި ޓްރޭނިންތަކާ، ހަގީގަތުގަ ބުނަންޏާ އަޅުގަނޑު މަސައްކަތް ކުރަންޖެހޭ އިޝޫއެކޭ އެއީ. ބައްޕައިން މި ޕްރޮގްރާމްތަކަށް ހާޒިރު ނުވާ މައްސަލަ. ދެން އޭގަ ހުރެދާނެ، އަޅުގަނޑު ގަބޫލުކުރަން ޕާސަނަލް ކަންތައްތަކެއް ހުރެދާނެ. އިނގޭތޯ؟ އެހެން ޕާސަނަލް ކަންތައްތަކާ ހެދި ނާދެވުން ވެސް އެކަށީގެންވޭ. މިކަހަލަ ޕްރޮގްރާމްތަކުގަ ބެލެނިވެރިންގެ ގޮތުގަ ބައިވެރިނުވާ މައްސަލައެކޭ. މީ ހަމަ އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވި ހުރި މައްސަލައެއް. މިހާރު އަޅުގަނޑު މި ފޯނުގަ ވެސް އެބަހުރި އެ ސްޓެޓިސްޓިކްސް ރަށްރަށަށް ގޮއްސަ އަޅުގަނޑުމެން ރަށްރަށުން މި މައްސަލަ ހަމަ އިޝޫއެއް ގޮތުގަ ފާހަގަވެފަ ހުރި ރަށްރަށް އެބަހުރި. ދެން އަޅުގަނޑު ފާހަގަކުރަން ތާ އަތޮޅަށް ގޮއްސަ ބައިވަރު ރަށްރަށަށް އަޅުގަނޑު ދިޔަ. ތާ އަތޮޅު ގިނަ ރަށްރަށުގަ އަޅުގަނޑު އިންޓަވިއު ކުރި ފަރާތްތަކުން ހަމަ ފާހަގަކުރި ކަމެއް އެއީކީ. އިނގޭތޯ؟ ދެން ސީދާ އަތޮޅު މި ދަންނަވާލި ކޮންމެހެން އަތޮޅަށް ކުޑަމިސް ކުރާކަށް ނޫން. މުޅި ރާއްޖޭގަ ވެސް ހިނގާ ކަމެއް މީ. މާލޭގަ ވެސް ހިނގާ ކަމެއް މީ. އިނގޭތޯ؟ ދެން އޯގާ ކޭމްޕުގެ މި އެއްކަލަ އެ ސުވާލަށް އަޅުގަނޑަށް ސީދާ ޖަވާބެއް ނުއެއް ދެވޭ. އޯގާ ކޭމްޕުގަ އަޅުގަނޑުމެން ކޮންމެސް ކަނެކްޝަނެއް ހަދައިގެން މިނިސްޓްރީ މެދުވެރިކޮށް އެކަން ރީޗް ވުމަށްޓަކާ، ކޭމްޕެއް ބޭއްވުމަށްޓަކާ ނުވަތަ އެ ކުރަންޖެހޭ މަސައްކަތް ކުރުމަށްޓަކާ އަޅުގަނޑު މަސައްކަތް ކުރާނެ ވާހަކަ ދަންނަވަން. އިނގޭތޯ؟ އެންމެ ފަހު މިހާ އަސްލު އަޅުގަނޑަށް ލިބިފައި ވަގުތު ހަމަވެއްޖެ. 45ކާ ހަމަޔަށް އަޅުގަނޑު މި ލިބިފައި އިނީ. އެހެންވީމަ އިތުރު ސުވާލެއް ނެތިއްޔާ އަޅުގަނޑު ކުރިއަށް ގެންދާނަން. އިނގޭތޯ؟ ނިންމާލާ. އެބައޮތްތޯ؟ ނެތް ދެއްތޯ؟ އޯކޭ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އަޅުގަނޑު ކަނުލާ އަޑުއަހާ އަޅުގަނޑު ދެއްކި ވާހަކަތައް. ދެން މީގެ ގިނަ ވާހަކަތަކީ ތިބޭފުޅުން ހަމަ އޯލްރެޑީ ފޮލޯ ކުރައްވާފަ ހުންނާނެ ބައެއް ކަންތައްތައް އެބަހުރި. އަދި އަޅުގަނޑަށް އިތުރު އައިޑިއާއެއް ވެސް ދެވުނު ކަމަށް އުއްމީދު ކުރަން. އަދި މި ހުރިހާ ވާހަކަޔަކީ ކުރިން ފޮލޯ ކުރަމުން އައި ކަންތައްތައް ކަމުގަ ވީނަމަވެސް މި ހަނދުމަކުން އެރުވުމެއް ކަމުގަ މި ދެކެމުން އަޅުގަނޑުގެ ވާހަކައިން ކޮންމެސް ފައިދާއެއް ކުރާނެ ކަމުގެ އުއްމީދުގަ އަޅުގަނޑު ވާހަކަ ނިންމާލަން. އަލްޙަމްދުލިއްލާހި ރައްބިލް ޢާލަމީން. ވައްޞަލާތު ވައްސަލާމު ޢަލާ ރަސޫލިއްލާހް.